ถาสายยมบาลสมทุสนาโดยตาตาบานดาก็ซีจะดาเรื่องมาหรอกวิทงวนตังตาวน้องไหมโอ้เพล็ดปรามนั่งดีไรไอ้กิ๊กกับงอปีไงเนี่ยตำโฮเชียงใหม่นึงดาสมจูบจมูกน้องกรมแปดใบสลอยเคเอฟพีเด็บเล่สมบัติเนี่ยเด็บปัญญาเนี่ยอัตรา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 ใจนะใจอาเลื่อมันหมาหนักกระร้องฉลุ่มมองอ่ะโอ้ยโอ้ยโอ้ยลักรางมั้งใช่ไงอายุตั้งปีการมาต่ออายุสามมุ้ยตมสกอคลันเคลียร์ทุนไอ้เป็นนังเฮ้ยฮะโอ้ยน้องเว้ย no เด้อนุ่งเลือดดีนุ่งเลือดดีละปะบูลปะบูลละเครื่องเล่นอ่ะอาไปเปลี่ยนตามไปสบกเลยเปลี่ยนไหมอาคำหมดไปโยมคำทำเปียกใบตาแล้วอ่ะเราไปเลี้ยงน้องเฟซบุ๊กอยากคำเราเปียกใบกระบาดนั่งไงเหมือนเดิมเคลียร์เลี้ยงเลี้ยงเราไปคำเราเปียกใบกระบาดนี่เลี้ยงไหมน้องเฟซบุ๊กอ่ะเออได้ดังเลยไอ้ผมเลี้ยงไอ้ผมเลี้ยงเลี้ยงมันนะอ่ะเลี้ยงมาครั้งเลี้ยงมาครั้งเออไอ้คำเราเปียกใบกระบาดนี่เปล่าวะเออแต่โยมไปมั้งเออนะคลาดไอ้นายน่าจะเปียกเออรู้นะเอออยากกำเทยยืดยืดไปอย่าจำมันเกลียวจะจะอะไรบองสีบายเหม็นบองมาลึกสีบายยังไอ้คุณเฮ้ยโยเบียมดไอ้อย่าเคยโทษปีนาเมาด้วยโทษปีนาเมาฮะกูดบองสีบายแกยอดอ่ะดองโนตมนต์ด่ากันเออกูไรคนเอออันนี้นะการโอนอันมองอ่ะป้าป้าฮะเออดาป้ามาป้าแม็กมุ้ยเนี่ยมุ้ยเนี่ยมุ้ยด้วยเย้เอาเขาติดติดกันติดติดยัดเขาเมื่อเคยเมื่อเคยผ่องมาวิคอยเมื่อเคยผ่องอะไรพี่น้องไอ้กับน้องนี่ก็ต่อเออมาทำไมไอ้ปาดปาดไอ้เล่นสิโค้ดเล่นสิโค้ดแกไม่เป็นเล่นจังหรอบ้องไม่เล่นจังไงมันโย่มาเล่นสิโค้ดหรอบ้องมันโย่เนี่ยเดี๋ยวไรเดี๋ยวไรต่อขึ้นอะไรเฮ้ยต่อตามไปเลยไอ้เดี๋ยวไรไอ้เดี๋ยวไรแต่เมียจิ้มไอ้หนังเลือดเดี๋ยวไรมันเลือดมันน่ะเออต้องไอ้ต้องอ่ะเฮ้ยอ่ะตั้งยังไงไอ้หล่อไอ้หล่อนะไอ้หล่อเออหล่อหล่อเฮ้ยไอ้เฮ้ยไอ้เกียร์ดูมีบาสก่อนไหมอ่ะไอ้ไม่ไม่ก็ชื่อมาเออมาอ่ะดาเฮ้ยยุ่ยมาจี้เฮ้ยไปอ่ะไปอ่ะเออติ๊ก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 เลื่อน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 หลัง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 โอ้ยโอ้ยแม่เอาเลยปาดิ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 เฮ้ยไม่ก่อนเลยก่อนเลยก่อนเลยมาใจเคลียร์เลยเคลียร์นะมันไหนไปจะเปียประมาณนะเจ๊จ้ะก็ไปคลั่งไงก็คลั่งเก่งคลั่งไงเฮ้ยแม่ก็บวชเก่งคลั่งเนี่ยคุณจึงไปบวชเนี่ยนะดาดา
ta đang xong đồ anh xong đồ về chứ nha về bay cái bao đó anh xong đồ về dài dài uy về về bao tiền này này anh chơi bị chơi cái tay bay chân anh chơi bay vậy anh ai trong ai trong sầm lấp anh cho lấy đóng này đây anh chào con anh nào con ông buông đã buông tịch tịch đấy chứ anh đang thôi anh cái trái cút chắc mình cái gì anh mình bị lằng ngưng thế anh điểm khăng cái gì nhiêu bóp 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 anh lấy khẩu kia anh ơi lấy khẩu kia mình bị châu cái nào được con ấy anh triệt chân luôn anh à mà chúng tôi ôn lại thôi ôn lên lên sông khóc à lên sông khóc à lên sông khóc luôn nói bỏi bét lên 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 bảo lên tiếp bảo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  lên bảo lên lên bảo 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 lên ta bia đây anh còn mấy khăn đấy chứ à đâu bay bay ở đây đây là bia bia ta hay là bia ban này kia hey kia anh lấy coi kia anh lấy coi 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 anh chưa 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 được là cầm mặt bọc hay à mà này mà khang thì mà khang thì mà khang này mà khang này mà khang này ê tên này à mà này mà anh mới lên mà này mà anh kia anh à mà à mỗi biết vậy ừ anh thế nè ê thế nè anh là cơm anh lôi tùm lớp bây giờ đi á cho tùm lớp anh tùm lớp ơi nghe này anh lên kia anh xong anh nhờ chạy đi đây ok mà vách anh chung vách ngọt quá ê tên à ê tên à vô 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 cái nhớ cái nhớ anh cứ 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 anh đi lại bay vừa lừa anh ngủ hoài vậy lướt cứ vô tất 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 ê anh lên cứ xuống không à tê chung vậy ngọt anh ngọt bây giờ tầm lòng hay nơi anh rời lòng sao lục bông giặt ơ thầm anh nha lục bông tập lừa kìa ba thầm mấy nhà anh sao mà ba thầm mấy nhà anh lại kích nữa nè hả anh lại khó lại kích nữa ý anh có sao kích sân nữa tao bị khó ớt à mà khó mềm khó mà anh kích chân khó ba đây anh do cái ấy tới đây anh thấy biết này có ai nhớ mà nhỏ mà mà anh cắt mất tay đây là thế nào lang bay cái chân luôn này cái chân luôn này mẹn tự bia tay mẹn tay mẹn tay anh khởi mà tụng mỏ thống ra đôi đứt tiểu vô mạnh mỏ mà được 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 nha cái đấy à anh ấy tiết anh cho anh mùi tiết đó chui sao anh ấy chui mùi tiết mau à là lấy à là lấy à đã đang đặt mà đón cái nè à ta ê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  ờ bán à phép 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 ờ sao bay thằng máy mà được sấy cái cô chứ mẹ mày thằng máy mà ai thời trang nhanh tới à đó à đó mấy ai bay bóng quá ờ anh vậy anh chết à thấy kì thấy kì đây bao tiết bao bao tiết dọc đằng mới thấy game mười anh bao tiết bạn nó bay là bao tiết dọc đằng mới thấy game mười mười ủa anh chưa để ăn lộc bạch bạch nhá ta chụp lên ơi bài nắng bóng bầu nói chun bô ọc cạp chung văn rồi bóng bầu được ọc khí nê sông sọc bài chùm rong chùm răn cực rong chùm ra hai cục lên bảo hành văn rồi bài cướt bài chôm xì phong ព្រះហើយ បងអីតា បានលេងហោ មើលមើលគាត់ចូលផតបុត្រថៃនោះ ចូលមកចូលដល់ដល់លឿននេះ
อันนี้บอลเล่นได้ยังมันไปโจ๊ะเต๋อเต๋อสะอันนี้บอลเล่นได้ยังมันมังพกในกลอนเปิ้ลอะไทยบางไทยมึงยิ้มมั้ยยิ้มตายิ้มยิ้มมั้งโอ้โจ๊ะคาราโอเคไทยคาราโอเคนะสายนั่งกี่บอลเล่นพวกยังไงนักกีเฮ้ยยุ่มบาลยุ่มบันมวยเกย์ไปเลยยืนแต่ทางกันด้าลงไปตัวใบบันอยู่เลยตื้อตัดดาวจูบปูมาจูบไม่เอาโน่นนั่งออกตัวมองบอโป้ไหนสะเทือกกากราวเคยหรอกทางกันด้าลงทางด้าลงไอ้ที่เรื่องมั้ยเนี่ยเฮ้ยอุ่นบอดไอ้กระเจ้ได้ต้องใส่ยังต้องใส่ไอ้ไอ้โตกราเคยไอ้ยศไอ้เอาบอดฮะไอ้ยศไอ้เอาบอดมือเคยได้อะไอ้ยศไอ้เอาได้หมกจังน้ำมือเคยยังลวดเอาจะเอาใส่กับพิมพ์ตกหน้ากับพิมพ์อันนี้เช็ดน้ำมือเอามาชูด้วยไอ้นุ่มไปจ้าป้าไปสลักครุ่นสลักปราณตาล่ะมาอยู่สลักครุ่นสลักปราณแล้วปราณยังสิไหลบอกนั่งไงมาหมายเลยยังไงก็สบายใจไงบอกแกไหนไหนบอกแกก็แล้วมาเอาโยมันบอกแกนะบอกนาเดบอกกี่เอาไอ้มันนาเดใช้ไม่เรียนยศหรอกอะไรกันนั่งแปลนเพลทอซอเราไหมมองเกลือนไงมองเกลือนไอ้บองแกคำเจอจะมาจะมาเยอะปรับบองเยอะบองเยอะก็ยุ่งหมดบ้างหมดบองไอ้แน่ไงนั่งยุ่งดองไอ้แต่จับเออไงกี่เปลี่ยนยังแต่ชมบ้านอะไรของไอ้แก่ไงไปลูกยุ่งหมดยุ่งบ้านมาโอ้ยตัวจะรับจำเราอยู่เลยดองไงตาอะไรสมานะลูกยุ่งตาก่อนเยอะมากนะแต่บองวียุ่งหมดบ้านนี่ยเนี่ยได้ยอยยุ่มอ่ะยอยยอยนี่เอาไอ้บังไอ้บังยุ่มโอ้ยมาจนจำนาเจ้าหาจุ่มไปเลยจุ่มไปเลยว้าไอ้ชื่อชื่อแฟนไปนะโอ้โหบ้าไปแล้วโอ้โหอ่าลืมบังลิงยัดเคลียงหวัดยุ่มมาบ้าก้องกระดกเลือกยุ่มบ้านบองอันบองอันบองอันเจี๊ยเจี๊ยเจี๊ยบองอันบองอันรับเอาย่อมมันครอยนะเอ้ยบองอันออนช่วยดัดจ้าเหยอนุบองอัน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 บองอันเนี้ยโอ้เนี้ยอนุดังโกนนาเกเรดาดูบุญอนุบองอันอนุบองอันนะนะบองเอ้ยกุยเอ้ยกุยบองกูยังไอ้ปามคุ้ยกูยังบอกคนอันนั่นไงบอกคนอันยังผมน่าเล่าได้ยังไงบองบอลวิ่งหันไปหรอกนี่ไอ้คุยไงบ้างบ้างตอนนี้ไปนะนี่เขาไปเนี่ยไอ้คุยไงไปนะอุลามเป๊ะมาอุลามเป๊ะอุลามเป๊ะขโมยโอ้ยามไงมาอุลามเป๊ะเฮ้ยยงมาเรียนอันเชนี่ยีบกัดกองนี่อันเชนี่ยโอ้ไม่ไม่เลยสองอันพันนังเชนี่ยมากบดิ้งยะแค่อะยงมาบ้านอันเชนี่ยตัวบ้านมาไว้วัวแปลกเนาะไอ้นี่ลูกยงมาเรียนจัดหนูสบายอ๋อสบายยงตื้อเปล่งแปลกเอาล้างตะทานกระดาษតែតែហើយចឹងស្ដាប់ឈ្មោះអូអូស្រីប្អូនអញទៅពីសិនណាលឿអីគេនេះសុំស្ងាត់សុំស្ងាត់ស្ដាប់ប្អូនអញយកប្អូនអញទៅពីសិនណាម៉ាក់អើតែហ្នឹងមានប្អូនអញហ្នឹងណាប្អូនអញឥឡូវទៅប្អូនអញមួយបានអញ្ចឹងទៅបាន3នាក់ទៅអរេគួយស្រីមិនក្មួយអញមួយទៀតអាចើមួយអីសម្បិចស្រីខ្វែគេស្រីរបស់ប្អូនបកកើតបានណាស្រីដល់ក្មួយពីក្មួយក៏សាច់ឈាមឯងសាច់ឈាមឯងអញនិយាយតែប្លែកសាច់បកកើតបានហើយអត់មានទេអីអាម៉ាក់ក្រោយអ្ហាអីមិនមិនមិនបាទ3នេះផ្លែបា3នេះអត់មានចែកខ្សែឯង12ឯងអញអានោះបបឲ្យបកកើតអញពីស្មើអត់ទៅអីអានេះក្មួយហ្នឹងនេះឯបកែកឃីស្អីបងប្អូនឯងក្មួយហើយស្អីថ្ងៃថ្ងៃថ្ងៃមួយហ្នឹងពីថ្ងៃបិណ្ឌទី1គេទៅបលែងទាំងអស់ទៅមកជើងបា3នាក់ទេមកកញ្ញោឃ្លុះលុះចេះបាទឯងទៅមកក្រោយឯងកុំគាត់មកអូឯងទៅជួបបានមួយឆ្នាំហ្នឹងបងឯងជុំទឹកជូនសិលមិញស្អីឲ្យលោកបតអត់ត្រូវរត់ធាក់ធំមនុស្សក្នុងឋាន
นรู้ตัวขมห้อยังนาเขาเห็นเล็กแทนดอกไม้นั่งไอ้สารไอ้สารตามปองโถ่ยบองก็อิดมิ้งกับเพลิงชัวปั้งอะไรใช่อะไรบาใบได้เลยแบบใบได้ตัดเมียนใบยายแม่ครับเฮ้ยไม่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 ไมตาเล็บเล็กเล็กบูนได้หรอบ้านบูนได้นะบูนเล็กขโมยไอ้มวยที่พื้นอ๋อจับอะไรอะไรอะไรนี่เลยบ้านใบบ้านอ่ะตาเราจับเชี่ยตาขโมยไอ้เต้าหู้ตากระดาลอักเครื่องตาบ้านตาไรตาไอ้เต้ามดอ่ะตาบ้านตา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 ย้ำย้ำช่วยย้ำเมียไหนบุญย้ำบ้างบุญนึกบุญเนอะเรื่องมองไอ้ท่ามาแต่ใบได้ไอ้เราทำอะไรเนี่ยจำตอนไงปั้นดับปลาอย่ามองเจอโลกสมาร์ทโลกบ้านมัวย้ำเต่าเต่ามนเกี้ยไม่บานอัดลือชั่วโมงโลกยมเรียนย้ำโอ้น่าดับบานดับใบเนี่ยโดนมาเชื่องมองไงเขาจ้องอัดซ้อนมองอ่ะย้ำย้ำเรียนไปย้ำก็เมียนมองป้อนเนี่ยเดี๋ยวรอมาจะเข้าดังแต่ยังทะเลาะกันสาวมวยขี้เนี่ยได้ช่วยมวยได้ป่ะยังไงใบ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 ไอ้ตาบานบุญได้บานพรำบานไอ้ใบเด้อะไรบานใบไม่ทำใบไอ้ทำบานได้ตาบุญบานตาบุญบานพรำบานไม่เนี่ยเอาบานเลยตาช่วยมวยมวยเด้อได้ไหนเขาช่วยมวยมวยเด้อเงยช่วยมวยได้ตาบองตาบองตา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 บองตาบานเลี้ยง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 จังข้าวไอ้ตุ้ยปุ้ยจังปนังไงเมียปนังไงนะจังข้าวมวยปุ้ยจังข้าวกระดามจมบอลนะมองอัดบาดตาเลิกยังมาเรียนใส่ได้โอ้ชิคกี้พายใส่ได้ใส่ได้มาได้แล้วใส่ได้ลวดเพื่อนหลักชุ้ยใส่ได้ยิ่งใส่ได้เลยอะไรช่วยช่วยยังมวยมวยยังมาช่วยมวยได้ช่วยมวยได้โอ้กระดาษโอ้กระดาษจัดมาไหนตาชุ่มไปบ้านนะช่วยมวยได้ช่วยได้ช่วยได้เยอะนักตัดเบี้ยได้ตาแล้วตาสมบัติบัดบัดปัดแรงบัดเบี้ยทารุณปัดแรงตายัยแต่มาจวนนี่แหละป้าตู้สมแต่มวยมาจังบุญยกมาบังเจ้าด้วยพวกไอ้ไงปัดสะพานมันมาใช่ไงบอกไอ้จะรอยืนแค่ตอนแรงเอามวยเออได้ได้ตั้งแต่เต้นหนาอ๋อได้เกิดนุกร้อยเฮ้ยมาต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 าใครบ้าเลิกยอมเรียนทันีมลุกยกมาบังได้โอ้ได้ได้โอเคลูลูบ้องมันตกปลาบ้องตกบุญน่ะใครมวยจะช่วยช่วยถูทอยตามนะฮะบ้าบ้องไอ้เลยสุดแต่ตาใสไอ้ข้างหน้าเริ่มยมเรียนยมสมท้าวปุ้ยโอ้อะไรอะไรอันชกจะงวกไหนไหนนี่บ้องไอ้ปุ้ยยมออกกันได้นั่งบ้องออกกันได้หรอกกันหมอนุ่มปุ้ยไอ้จะมึงยมสมไม่แต่ยมเรียนก็ซีมันเอาบ้านยมเรียนกันเลยยมเรียนเขาบ้านยมเรียนเอาเมื่อยมบ้านสักแต่เป็ดตาตุกตาอ้อให้แป็ดตั้งไล่ตัวไอ้น้าไอ้ไว้เล่าตั้งทานกระดาษสักแต่ใส่อะเปียกมีใส่อะเราลุกยมเรียนโอ้เวลาใส่ไม่ตัดตอนไงนั่งไอ้เต้าใส่เนี่ยเต้าจังฮะไม่ไม่จังยมยมบ้านยมยัยอัสกัตเต้ยมบ้านแป็ดมีมาช่วยยังเพลียมจ้อยยมบ้านยมกรอยล้างมาชุบชุบมาเรียกเฮ้ยเฮ้ยยกก็มาเรียกก็ห้างไอ้สัวฮะป้าให้ได้ป้าจะไอ้ไปเลยแป๊ดมาเติร์ดต่อไปจะเติร์ดแต่สายพวกไอ้จะปีไหนยังอ๋อพวกบอลบอลนี่เป็นออกกรรมฮะพวกน้องออกกรรมไหมเจ้าไอ้พวกไอ้ถ้าเติร์ดบอลก้าฮะแต่เติร์ดบอลก้าฮะแต่บอลก้าไล่เมาไปไงมันมาจากทัดเ
เอหายพวกขมาจะนั่งไอ้บัดเพียมันตอนไอ้เจ๊จะหายมาไปเพียบเลือดไหนว้าเต้าพรำมันเนี่ยไอ้พวกยังออกมาวะสามหมกไอ้พวกยังออกมาไปใช่บ้างไปใช่มันนัดบ้าท้าเลือดแตกสายมันจะขาดบ่อยกไอ้ติงสรามหันคอตอบใส่นะลอกยกเรียกเกยๆๆๆๆเด้จ้าบาดยมบาดจักปีบาดធ្វើខុសច្បាប់ឋានរុបបែកចដោះលេងពួកបែកតឡាយតាបតាពួកទៅមានទោសឲ្យពួកឯងខ្លាចច្បែកហើយយមបាស្លេកពួកជាមកខ្លាចជាយមបាជំនួសពីអ្នកនេះវិញសមកសមកសមកហើយចាប់ពីថ្ងៃនេះទៅពួកបែកទាំងឡាយវាឯងហ្នឹងហើយត្រូវដោះលែងទៅទទួលមគ្គផលកសលដែលដូនតាអាពួកគេចាត់ធ្វើបុណ្យកូនចៅចាត់ធ្វើបុណ្យឲ្យអរគុណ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 ចាប់ពីថ្ងៃនេះទៅឲ្យថ្ងៃ100ខែថ្ងៃ100ខែភក្តបុត្រគឺត្រូវឡើងទៅទទួលមគ្គផលពីកូនចៅយេតាទាំងស្ដាលឿនបាទអរគុណអាទៅបាទអរគុណបាទរឿងផ្លែផ្លែសមកចាប់របស់ឆ្កោកសួរចាសមអរគុណដល់ប្រែតទាំងអស់គ្នាចាប្រព្រឹត្តតែអំពើអាក្រក់សូមអបអរសាទរនឹងទេសនាដូចតទៅទំផឹកមិញវងបាត់ហ៎អញលួចផឹកឃើញធំឃើញចូលមកអមកដល់វងអាអញអញគេគេឲ្យធ្វើស្ងងដល់ប្រជាចិត្តងាយម៉េចអញធ្វើខ្មោយបងប្អូនកាត់អត់រដូវភ្ជុំឆ្នាំនេះណាក្រាន់ឯងនឹងអញនាំគ្នាទៅលួចឯណាអញនឹងលួចវត្តក្រពើហាឬវត្តចំបារៀងស្អីអញថ្ងៃយោទេអញចង់លួចឯនោះវិញលួចនៅអរញ្ញគេមានលួចច្រើនកន្លងលួចឲ្យឆ្ងាយផុតភ្នែកអ្នកផងបាន4 5ដងចាំយើងទៅចូលគុកអូណែណោឯងទៅឆ្លោះមួយភ្លេងអត់ភ្លេងខំហ៎ឥឡូវសំខាន់ឲ្យចង់ដឹងឲ្យចង់ឲ្យប្រកួតច្រើនគាត់ចឹងឲ្យទៅចាំតាមគាត់នេះចាក់ត្រាតាកន្លះលីត្របើមិនពីងស្គរតាក់មើលស្រុកអញហើយស្គរតែញឹកនេះអញដឹងហើយគ្រូភ្លេងអីពេលតែគេប្រែកគាត់មិនបាត់ជើងទុយខ្លាំងអញស្គាល់គ្រូរឹករឹកហ្នឹងទៅទុកទឹកដល់ពេលគេមិនដល់ប្រែកវិញលឺសំឡេងរូរស្គរនោះរត់មកវិញនៅមានតាន់អស់ណារូតមកហូលប្រកដានោះនេះមើលហើយទៅនឹងការងាររឿងហូបមិនកឹកអញបាត់ស្បែកជើងហើយអើយហីអាអញចេះឆ្ងល់ឆ្ងល់ស្អីទ្របជើងស្អីទ្របជើងអញស្មាស្បែកជើងមិនណាជើងខោតាមួយខែ30ថ្ងៃស្រវឹងជាប់អញឆ្ងល់ប្រជុំនេះអឺអាយគិតមើលអរឯងអ្នកដែលយកបាយសឡទៅវត្តទៅបោះបាយបិណ្ឌហ្នឹងអូទឹះកសល់ឲ្យម៉ែអើហ្នឹងស្នឹងមើងឯងម៉ែអើហ្នឹងតែទេអាណូឯងគិតមើលទៅបោះបាយបិណ្ឌឲ្យប្រែតហើយឥឡូវទៅបោះបាយបិណ្ឌឲ្យប្រែតហើយយើងគិតថាឪម៉ែយើងស្លាប់ទៅកើតប្រែតអត់អើអើមិនដឹងថាឪម៉ែកើតជាប្រែតមួយកើតទេវតាប្រអិនអីផងមិនដឹងអីផងទៅបោះបាយបិណ្ឌឲ្យប្រែតមើងឯងម៉ែអើហ្នឹងអញ្ចឹងឯងខ្លាចម៉ែអើហើយទៅស៊ីបោះបាយបិណ្ឌស៊ីបាយបិណ្ឌហ្នឹងអូម៉ែអើឯងដឹងឋានសួគ៌នោះអើឯងមិនដឹងចុះអីអញដឹងមិនបើកាគាត់រស់មិនធ្វើកាទូចណានេះគេអីគេលោកម៉ាតកោអូម៉ាតកងមកធ្លាក់រស់ហើយអត់រស់ទេឯងប្រាប់ឯងកាគាត់នៅរស់ពេលតែគាត់ញៀនខ្លាំង
จังหอดาจึงดาได้นะไอ้สายมาเอาไปแปดเม็ดเครื่องนะไอ้สายมาเอาไปแปดเม็ดไอ้สายตามันเตี้ยอ่ะปลายเต้ฮันเชื่อถามแม่เอาไอ้ปลายนั่งบ้านปลายก็เหม็นปลายกรอได้ฮะสุดปลายสุดไทยนู้นอันมาได้เคยปลายนานมีมาโตจีพองไอ้แต่มือเคยปลายจ่อจะปลายเอาไอ้จิมโตจีฮะไอ้อันมีโตจีไอ้โอ้โหอันนั้นมาได้ถามเอาไปปลายได้ยังเหรออ่ะปลายเออเต้เอาลงเอาไอ้เอาอันจิมมาโตดาวลุ่มปลายอันท่าเอาอันนู้นอันนี้ประกันนี่กูบ่าวไหมอ่ะฉงอ้อปลายมากระโลมานเลยไอ้มสู่ตามเติมเลยไอ้มสู่ไอ้ลุ่มแปลตาเฮ้ยมาจากสู่ไอ้มาไปสู่ไอ้กบันไอ้นี่จุดเชื่อไอ้เฮ้ยไอ้จุดเชียงไอ้จุดเชียงไอ้หนุ่มนั่งกายพองไอ้ไม่ดังไม่กำหนดไอ้ไม่ดังกายตีบอกว่าไอ้ไม่ไอ้บ้านไอ้ได้นะลูกมดลูกก้อนยี่ปุ๋ยไอ้เต้ช่วยโยงมองโอนไอ้ฉันทำได้ตั้งสบายสบายลุ้ยไปสบายจึงจันทร์มินอีอันนี้อันกิดซ้อมอ่ะซ้อมอันทะเลาะไหมทะเลาะไหมซ้อมบิ๊กมันบิ๊กสโนว์คลาสกระดาสโนว์สักจุกสโนว์สักโก้เออเตียงกระดาสโนว์พลายมันตูดลูกจมอดตัวเงยนะไงบาปประกันเขาบอกเรื่องบาปสำคัญเออมาอันทันสูอ่ะเมื่อไงมดอันตัวลุยอาชาชากระดาษม้วนมาจานให้ปู่มาอ่านอย่างนู้นวิทาวิอัตซีสบายเต้ให้ม้วนเธอเราถึงสบายเป็นรองอ่านจะลุยประดาวเป้สบายเจนประดาอีวอรี่รีอย่างนู้นไอ้จังเอ็มอันการทำเติมจุ่มนั่งลูกมันล้างสุดทอบลำล้างนั่งอันนึกเคยอย่างนั้นตาตากอดอัดลงงูลำล้างไอ้ลำล้างกอดมันชอบกอดจึงเท่าหรือสลาชันนั่งอันดอจะดาวจันเต๋อเมียนเต๋อเฉลี่ยมาร้องบุญร้องบุญบาปกรรมไหมอัดบาปเต้สังขารเอ้ยมาอันทันสู่นี่นึกสัตว์พลอยดาวเตอร์นรุ้ยนะจังมาเอาอะเคลื่อนลังทันสู่บ้าได้นั่นแต่มาเอาอะครั้นอีกนรุ้ยไฟมาใหญ่ดังอันกอลักไซบุ๋ยนะเอ้ยมาเจิมเฮ้ยมาร้อยไปมาเอาอันนึงมวยอันเนาะอันนะอันนะตอนไอ้พวกมาปุ่งคังอันตอนบาดพ้องไอ้ที่ห่อแบบพักไอ้มินใส่ดาวกัดไอ้นะปล่อยอ่านนั่งเกมหาใส่เดี๋ยวเลยเพื่อหาใส่สมันวิวิซัมอ่ะหามหุบหุบหามหุบมาเลยแม่หุบอ่ะเออหุบดีเลยโอ้ยช่างไงน้าเอ้ยบังนี่วิจารณ์ไอ้เธอดวลมั้ยเธอดวลมั้ยไอ้ตอนบาดหาเราซีห้องยอมหุบมาหอดใช่ปีเนี่ยตอนนั้นเนี่ยกันยะมองใบหยกนิ่งใส่กรอกดำใบกรอกตื้อใบบันมองมวนช่อมชายแต่มองใบบันแต่ปอใบบันนะแต่ปอใบบันดวงใบดำน้ำนั่นเดิมดำเฉินแม่ไงแม่ไงเป็นสระสระกันต้องเดินเดินวนเอฟเอฟเอฟโอนมาปีชมนุ่มก้มถมนั่งนายเมื่ออาบังกำลังสนั่นตะลอกดงจำนายคางบ้องสะแต่ตำลงพวกยังไม่เจอหนุ่มโกงนะมั้งฮะรู้อดก็หนุ่มโกงคนไหนตื่นเต้นจะเป็นหนุ่มโกงจะเป็นหนุ่มโกงมีหนุ่มใจเมียนบ้านยันหนุ่มโกงนะอย่าเกาเมาทำเนี้ยเนี่ยแล้วเป็นยังเนี่ยหนุ่มโกงก็ได้หนุ่มโกงสมเจออาเกาลอยมุ้ยตะลงทิ้งมั้งทำเนี้ยก็เชื่อแต่ละนะเมียนไม่เอาอดจะไปไหนจำมันทาจำลงปังตะลอกดงโอ้ยตะลอกดงเฉลยเต่าห้องเฉลยเฉลยอะไรนมนมนมก็มาจะพวกมันนึกหรอมันนำบัวตะวันตั้งเท้าเตี้ยจังก็ก็ตะลอกอะไรตั้งอันใดเทือกบนโทเตียเนี่ยฮะมันเนี่ยมันเนี่ยต้อยเสียเงาเนี่ยฮะอาเจตตะวันตะวายคลายไอ้ตาเจ็ดหลังซ้อยหลังซ้อยก็กลมลงขมเอาจังนี่นั่งเนี่ยตะวันนั่งสดมาเออแปลกแม่นี่เกตเทือกบนอาเจตโดนจิตาเกตเทือกบนน่ะไม่ซ้อมเจียดขอยเกตบางสะอาดเจียงนั่งเตี้ยแม่นไอ้พวกเราเองไอเงือบมือเลยสั้นมันตะวัดไม่ให้เอามายื่นทานสู้ด้วยมือนะดูรู้ขมิ้นนายยิ่งเก็บเก็บเงินเถอะเนี่ยนางไงเอามายื่นเนื้อทานสู้ผงเล่นบีนายก็มดอัดก็มดก็มดจอดสลับมาให้ไอ้คิดมันนึกมดก็มดสมัยมันนึกเท้าเตี้ยมันนึกใส่สโลมาจองเลยนี่มันนึกมันนึกมันนึกไปจองไรไปล่อดอกไข่ชมบอลจังไงเกตวอดเกศเปียสะอาดปานก็อะไรเกตวอดตัวเตียนจูบจักต้องกระจูนเลยจูนกะบานแม่พอนี่ไก่เราไอ้ใส่เกศการตัดดอกสามไงไม่ไงแม่นไก่ไงอันนั้นเขาไก่แล้วหมดเลือกพิม
เลียไอ้ฝนบอดให้เลือดไอ้แก่หนุ่มแล้วเอาหน้าแล้วเดินออกชมมาดอลให้คนไอ้สระปิงกับมอมบอสสระปิงกับลาแม่นปิงกับมอมไหมไม่ไม่ก้นมวยขวดดิเอาโยนเดี๋ยวไอ้ดอกใบเนี่ยบ้องเพราะใบเนี่ยแม่นบ้องกับมอมไหมโอ้ไอ้แม่นไอ้เอาตังค์ยืมเอาได้จับนับบ้องยืมจับจับอันยืมโตอันนั้นจับนับเห็นบานที่โอนบ้องไอ้ยืมมาบ้องอันเล่นยืมฮะอิดแม่นเป็นกับมอมไหมอิดไอ้มันเป็นกับมอมไหมไม่กินไอ้ป่องกับมอมไหมจะละจ้างจ้างลูกป่องอ่ะโอ้มาขยงแต่แปดเลยพวกแอคล็อกสเตอร์พวกแอคตัวแอคล็อกสเตอร์พวกแอคล็อกใครพวกแอคล็อกสเตอร์พวกแอคเนี่ยเนี่ยเนี่ยได้ใส่เด็กตายไปเลยเนี่ยมันจังแอคล็อกสเตอร์อันนี้จังนายใส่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 อันท่าแอคล็อกสเตอร์มันจะซัวตัวเก่าตลอดไปก็มองเอาหายกล้องอะโมนี่กล้องบ้านน่ะมากันนัดได้เนี่ยพวกแอคล็อกสเตอร์แน่แน่ใส่ใส่ใส่แน่แน่แอคล็อกจังเน่เอาเลยแกเอาดิบ้องปรับเรื่องมวยยืงนอมเฮลี่รมลุกเวดเอาปุ่งมาเยอะก้มเท้าแกมวยปนนั่งมาให้ตาอ่อนนั่งเฉลยเฉลยเน่เน่เน่เอ้ยรอเดือดจุ่มใส่มุมวิ่งนุ่มหรือเต้ตัวใบแบบไม่ก้มใส่ใช่ไหมวิ่งนุ่มก้มนะอ่อนวิ่งนุ่มก้มนั่งตะลอกดงไงบกนั่งไงตำลงก็ได้เหรออะไรอะไรแต่สอกสายก็เลยแต่ตะลอกไงเป็นหยวนสบายจึงกูตีนมเอ้ยไอ้เป็นยายตักเนียวิออนอันใจหองถ้าหน้าปัดมอดของมันยายตบบอลยายอัดเนียวิออนหองมาประจุไปนะแกเอาจุนบ้องเหรอจะมือเจียก้อยจะมือเจียก้อยกาจิปแปดยศกาอย่ามองกาแกยศตะวัดจะมือกาจิปแปดอัดดังบนดังเตียนแม่อันกาจิปแปดให้มาเจ้พวกยศนั่งกาจิปรุ่นบ้องกับยศขัดหายแกกับยศอัดได้กับอากับยศนี่ยังไม่ได้สั้นนี่เอ้ยตีฮอตีฮอถ้าอาบุไอ้งอบเต้คลันจีแปดจังปุ๋ยใส่ใส่นี่ขยงอ่ะขยงอ่ะเออดังใส่อย่างไรใจแค่นี้ฮะมือกรอเจ๊แกกรอเลยคนแกมันอุ้ยใส่เจ้ามาเจ้ากบนะเออช่างไงนะช่างไงนะช่างไงเย่ช่างไงเย่ช่วยอ่ะช่วยนั่งขยงเผาแบบนั้นไอ้จังยัยเจ๊ถ้าบุไอ้งอบเต้คลันจีแปดไอ้จังใบเนี่ยนั่งขับบ้าไอ้บันจะมาแปดลบมาจังตะวันมันจะสนามพี่ตาเฉลยเฉลยมาเอาหน่าตะวันเออกูปลาในคิดนะไม่ปลาจังมาสาดเออมาพวกอาจารย์พาสินแต่มาก็ใช่นี่นั่นกับมอมสวยหมดเงาอ้อนไอ้ตอนเฮียก็ลาให้กับแจ๊ลูกหมดมือกับมอมกับมอมเตสังหันโอ้เวนั่นนะไอ้ยาตะลาวต้องเวมาครั้งนี้ตามให้ประกูดจังให้ตะลุงอาจารย์ตามมือเนี่ยเชียงแล้ววะปริสมินกบกรองสัตว์ทนอปปะเชียปรวดเชียตูเตาละดังละปะปะมานไงนี่เธอหมดเมพวกอากาศจะเอาเวียมสัตว์แผบเล็ดตกกาตะลึกเออปวดเองกาเงียบนเตียนในนักกิธาจุยบองโพนปะเชียปรวดเอาอีกธาเถื่อปนได้สบายนี่เลยขมิ้นควอลขมิ้นเพยปัญหาไว้ไว้ลือพวกยมยมทำตอนเห็นเช่นจำไอ้เชียงซ้อมไอ้เชียงหรอฮะอดเชื่อจังเห็นเช่นมันไงอะไรกันกันลุยอ่ะจบกันกันลุยเชียงบ้านทำไมอ่ะไม่ตอนเวียนดาวเวียดาวจะเห็นหรอบอกอะไรอันใหญ่โดนบกคลังอ่ะแล้วเชื่อบรอดพันเชิญอะไรอ่ะเลยบกเป้อดลือไงอันดังมืออันออมาเลยใหญ่ลูกไอ้เนี่ยฮะบ้าไปเชื่อปูรกไอ้พนังทำมอเชียมเด็กไปเฮ้บ้านหลงไว้มอยเด็กแม่โอ้อ่ะเด็กไงมุ้นระบายบื้อยมเวลอันหลงไว้เด็กดอกมือจังเด็กจ้ะ
ลยพี่แล้วอ่ะยมมันอ่ะยมยมมันจะไปไหนคลาวเวียอ่ะยมคลาวเวียนั่นเพื่อกระจายกระจายนั่นเดี๋ยวพี่แล้วกระดาษลอยเป็นมันนั่งสไปซ์สมเทียนโอ้ไอ้เท้าจังไงกระดาษเดินจังเธอได้เทียนแต่บานลอยเป็นยังไงได้เงยไปได้เป็นเทียนลอยเป็นมองอ่ะไปบันไม่จังกระทาไอ้ไพร์ไปบันจำนางไอ้ไงมันเธอจังนะไม่เมียนไปบันเมียนลุยที่อาชแกมั้งสังเวียกามีไม่มิ้งเมียนเจ้าชอบใส่กอขมิ้งใจไม่มาจับไม่กี่มือดังให้กี่เอ้ยมือสำหรับพร้อมเชียร์บอลเจ้าพร้อมเจ้าลุยใส่กอขมิ้งไอ้ไม่มาจับอย่าจับนะเขากูดาวหยมหยมเมดถ้าเอายิมนกรอยจะกระนั้นนกชอบนมบกบดนกหยมหมดเห็นจับโอ้ยไอ้จับมามานั่งไปเจ้าบรอดปรับไอ้สวยเจ้าเจ้ามันใส่ใส่แม่งกระเจ้าพร้อมนั่งแต่อัดมาได้ไงคอยเนื้อกระไรนะได้สวัสดิ์เพียบเชื่อบรอดอัลธามินจารกรรมมินไอ้นะเจ้าลุ้นเจ้าชอบเจ้าพร้อมเธอจัดมาเพียบๆเยอะเลยจัดมั้งไอ้เจ้ามาไอ้ดีรู้สแกสแกนั่งใบมันเอายมเยี่ยมากระไรใบกระไรไก่เพียบอะไรประมาณนั่งกระไรสแกซี่สแกไม่มาซี่หรือไม่มาซี่ยมก็พอเนี่ยอยู่บ้านมันเคยนะแต่เคยซีเจ็ดกูเจ็ดพ่อเนี่ยเจ็ดแต่มันก็มาซีเจ็ดก็พ่อโอ้ยยังได้ชิไก่ละใส่โอ้ยนี่ยมบันเมินป่ะเมย์ชิไก่ละไงเมินตีเมินตีก็มันเมย์ถ้าเอาตัวเยี่ยมกินเนี่ยบ้าบ่ายบันยมเงือบโตตังเป็นหมองปีตัวเต๋าก็เลยเมื่อกินเพ้เคยมุดเงือบยมแบบก็แปดมานะก็เงือบหมดซีหยุบไม่ไหวตอนนั้นเคยอย่างแปดบนต้นบงเธอเชิงควายไปกล่อมนอนเฮียนจับเอาไปซีตามนาวตั้งอ๋อมีอะไรใหญ่ๆเธอเมื่อตั้งอ๋อเมื่อไอ้นั่งเมื่อบ่าวเวียนเราเนี่ยเคยลุ้มสวรรค์ได้กินไปเฮียนั่งเมื่อหลังเมียรำตุบแลนจวบไอ้บ้านนี่ช่างไรเนี่ยบ้าอันเอาเยี่ยมมาโตเยี่ยมไงมดบ้านมาโตกี่มวยไอ้เธอไม่ไอ้สวยแค่อ้าวเยี่ยมจ้ะทำไมมาโตกี่บ้านยังเคยไปดาวจังจ้ะจ้าเคยกินได้ไม่มันจับเฮ้ยบ่อยจังเมื่อบ่อยจังจับนะยังเคยไปดาวตามตนามาจับชดบ่าวเวียตั้งยังเป็นจับนะเงยยังไงเขาจะปะตาเธอจะจับอามาโตนั่งยุบมันยมจีจังว่าพายงามเอายมมือมาโตกี้ลูกที่นาจับกี่ยมมาโตน้องมาโตมวยอัดรวมมาเยอะใจมันโอ้ตัวไอ้เก๋ยมดำเนียจ่อแล้วจีโยจ่อหมอกคือจะปากแหลกมองมาเก๋เอาบองไอ้ไอ้ดังเอาดังเมย์ดังคอยเพราะอะไรกูเฉลยไปนะดังเอาเมย์ไงนี่บ้านไอ้เยี่ยมมุกเมลานมาโตไอ้จอดไอ้ให้เราตาเปล่าเดาสนับเพราะกูจะสมรู้จะละจอดไอ้เจ้าเพราะเลือดอันอยากรู้อายายล้านนั่งอันคลายจะบูมนั่งไอ้ตึมตีล้านนั่งไม่จอดเจ้าอายนะไอ้อายายมันติดทอยม้อยมือน้ำลงมาถึงม้อยอันกิมเบียร์นั่งจังหวะมึงไอ้บ้องสมบัติแจ้งบ้านมันทานยมบลีแมนยมปจีกาเปียเจ้าจีกาเปียเปียเอาเลยเอาปจีปรดคลาดตัวเลยโอ้บ่จังเปียเอาคลาดเปียให้ดักกลับไปจุ่มวิ่งมองนั่งคลาดไอ้สนาสมัยจังมาในเก้มันเนี่ยวะจังมาในเก้จังมันจังสามมวยคนต่อไหลเลี้ยงมวยเก้ไอ้ชอบจังไงมันมุกจังมาจังสาจ่ายพูดแผลมาจังประมาณเตี้ยใหญ่พวกเยิ้งเนี่ยดอกไข่บนไข่เตี้ยเกดาวเลี้ยงสบายยืงงอบตั้งเยี่ยมนั่งมองไงเฮ้ยเจ้ายืงไปเธอไม่ประกำยืงไงไปบานบกบานบดบานบกมอตะบองไอ้เมย์น้องเมย์บกมอได้ไปเตยมอเตยมอตาเนี่ยแกมอมอจ้าวปอมโตโชว์มาถึงดังฮะอันตายน้องไปบานมาโตบุ้มใจเลยมอซ้อมองอันตายเตยคนอันเลยประดับเมตได้ยัยถ้าอันตายนอนเตยวอดตาจังเราจ้าใบบานเตยมานวอดเลยฮะบานเตยมานวอดเลยเมตตอมานำวอดโยหยมดวลไงมองวัดมันวัดเลยแต่มาวัดต้องเจ้ารอไงมองยิ้มสักทรวงเจี๊ยบประวัติเลือดบ้านน้องบ้านให้ฉันจอดที่ไอ้โกมมั้ยงั้นหยมจังรอไอ้โกมด้วยปลิ๊กกี้มีลุยนะไอ้สวยมวยมันไอ้โกมนั่งอ้าวจัดสับไปสับนั่งโอ้จัดสับไปสับไปคนนี้ยังดอกเนี่ยมาในเปิลไปเฮ้ยปลิ๊กเก๋ภูมิเก๋เกษรมีไอ้โกมปลิ๊กภูมิไอ้สอยทุ่งยี่อ๋อนี่บัดติไอ้โกมเอาลุยเฉยติงไมโครอ๋อแต่ปีร้อยไอ้สายอ่ะตะเนตะเรจักบนขบอยบาติดโดนเลยจะดำหมกแดดดำใบจั่วยังเจ้าน้าบ้าง
ฮะตาวนะก็ได้จ้าตาวนะตากลายจ้าได้ยังไงยังเล่าจ้าตัวยี่มาจีต่อยเลี้ยงจันอ่าไหลเน้คลังมาโน่ไหลคลังเฮาดังเฮาไหลนี่การวอดกันค้างมาจีปัจจัยยัยปีมาไงมาไงพุทธบรสัตว์มอดักบันเมียนใบเมียนสำลอเมียนปัจจัยยัยปีมาไงมาไงกึศตะปีรอบลุยว่าจ่าตาซีสมัยไม่โจ้ประตูตักยืดไม่เว้ยช่วยบุกដល់ដល់ដល់ជាមើតាឯងនិយាយពីបញ្ហាចំហាន់លោកដែរដែរឲ្យលោកឆាន់ហើយពោពាសសល់ហ្នឹងលោកតាឯងក៏ជូនទៅមណ្ឌលណាខ្លះអើយខ្ញុំវាចាត់ចែងខាងចង្ហាន់បាយសឡពុទ្ធបរស័ក្តិយកមកហ្នឹងពេលដែលលោកឆាន់ហើយនឹងយើងយកជូនអ្នកដែលគាត់ឃ្លានអ្នកឃ្លានអ្នកឃ្លានមិនយកឲ្យអ្នកអត់ឃ្លានទេណាណាំងមានបើជូនទៅកន្លែងក្មេងកំព្រាអីឯងកំព្រាចាស់ដែលគាត់អត់មានអីហ្នឹងជូនគាត់ខាងកងកម្លាំងប្រដាប់អាវុធហ្នឹងជូនគាត់ខ្លាខ្លួនឯងអត់ដែលបានហូបបាយវត្តទេណាប៉ុន្តែយើងធ្វើអញ្ចឹងបានប៉ុនអត់អើអានឹងគេហៅដាប់បាយយូបុនណាអើទៅមែនជួនហៅលើបុនណាប៉ិនតែខ្ញុំរាយការណាតាប៉ិនទី6ហ្នឹងមិនចឹងហ៎បាទបច្ច័យដែលខ្ញុំបោកសរុបប្រមូលតាំងពីពូនភ្នំខ្សាច់ពូនអីសពសារពើ6ប៉ិនហ្នឹងបោកសរុបទៅបាន3លានហើយទៅ3លានទេចោះទៅចម្រិតគេម៉ែយើងខំឲ្យញឹមខំទៅសើគេដែរហ្នឹងសាលាប៉ុណ្ណឹងយើងអត់មានបខំអីទេអើវ៉ៃគ្រាន់ថាសាលាឆាន់យើងវា280,000ណូ280,000ប៉ុណ្ណាតំបន់ទី6តានៅប្រហែលប៉ុណ្ណាទៀតអូមែននៅកឋិននៅអីទៀតហេសើកឋិនមកលៀនជាងអីទៀតទៅហ៎បាតិចម៉េះតាគាត់ស៊ី76មែនអូយយើងធ្វើឲ្យវាតឹងតិចទៅធ្វើខ្ញុំចៅឲ្យអាស្មោហ្នឹងយកបាយសឡមកដូចចៅខ្ញុំបាក់និយាយណាកូនហ្នឹងតានេះនៅក្មេងម៉ាក់អូមកអាចៅខ្ញុំយកបាយសឡមកជូនតាណាមើលតាតិចទៀតលោកមុនមកហើយយើងរៀបចាក់ទៅណាមើលឲ្យពោចៅទៅតាណាចៅណាឲ្យពោចៅនឹងណេរូស៊ីចុះតាខ្ញុំដោះបីជើងសិនអើអាហ្នឹងដូចផ្លែសឡឲ្យពោចៅហ្នឹងណារៀនកាន់តែចេះសម្រស់កាន់តែស្រស់ឲ្យកាន់តែស្អាតអើជិះម៉ូតូកុំឲ្យជ្រេណាអើវែលចុះវែលឡើងព្រោះគេជិះម៉ូតូទៅទិញប៊ីចេងឲ្យម៉ែស្លូសុងចៅឯងហ្នឹងដឹងចៅបែកចង់លេលើពាក់ផ្កាពាក់អីតាំងទៅដួលម៉ូតូមកអញប្រាប់ហើយមកនឹងជិះអីជិះមកមកស្អីអាចឃើញម៉ូតូទៀតហើយអាចជិះម៉ូតូផងហើយលឺត្រូវបាល់ចង្គង់មកហេអឺមើលចៅមើលមើលនេះចៅទៅវិញអូមកទៅវិញណាតាវិញឯងចៅចាក់ដួលតែម្ដងអញ្ចឹងមានបាត់ប្រសោតគេឃើញលេងដួលហើយ5ដងហើយ5ដងអត់តោះមានបាត់ប្រសោតទេខ្ញុំមើលឲ្យឃើញជើងចៅឯងតប្រាវហ៎តបៅជើងហេមើលមែនជើងទេហើយប្រឡោះជើងទេហើយប្រឡោះជើងស្អីឥឡូវខ្ញុំសួរចប់នៅព្រោះណាទៅត្រូវចប់ហើយចប់នៅគិតពីរឿងខ្ញុំម្ដងនេះតែឯងគិតគូខ្ញុំម្ដងហ្នឹងណាហើយយាយហើយរីកអស់ហើយហេហាអីរីករីកហើយណាតារីកធំណាវាតែឯងមិនដឹងអាខ្ញុំនៅជាមួយយូរណាស់ហើយមិនឃើញរីក
นึ่งชิมวยตาไอ้เตี้ยไปออดริจะมาบวชมาติดริจกุยมองอ่ะไอ้เกอริจยัยเอ๊ะข้านี่เด็กต้องชอไล่มองไว้เฮ้ยเนี่ยเอาจากเป็ดไปรักยมสบายจะตาเอ้ยริจริจเตอร์เอาจากบ้านแดดช่วยกาเงียขนมวัดเลียงจามเลียงฉนังนั่งไต่นั่งไปริจนะสมาริจใช่จนใจไอ้ข้าริจริจตานี่ก่อนตาลือริจยังจ้องเงียไว้ธรรมดาที่ยัยยะยืงมาช่วยเลี้ยงจานเลี้ยงไอ้ยังกับบ้านบอลก็ซ้ำนั่งไงยังมันจะควาลไอ้ยังไงเออไอ้กันได้เอาแต่กางเงี้ยสจริตแล้วอ๋อจะต้องมาช่วยนั่งเงี้ยอู้น่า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 อู้อย่างพูนยืงมาตาเนี่ยเออมีเนี่ยไงตาเจี๊ยงเงียบซัวเออเจี๊ยงตัวตาไม่ใช่ช่วยเรียบจำหน่อยแววันก็ตาหน้าโลกตาเออนั่งตัวเวตัวไอ้จำสเตย์นู่นเราอย่างบางโซ่พองเออติดกินลูกมุนเมาไอ้ติดกินลูกมุนเมาไอ้นะเรียบจำจูนลอยตาเออบองไอ้จูนลอยเยี่ยยังจูนลอยตาจูนลอยตาโอ้เจอโฮ่ทำไมร้อนอะไรอย่างมันลงเงี้ยน้องมาไอ้โจรแกไอ้โจรก่อสร้างหรือโจรตาไอ้บ่อได้ก่อสร้างเต้จ้าโจรก่อสร้างวัดจังเฮียจังนี่โจรก่อสร้างเถื่อนสลาชั้นกบนู่อ๋อกบนู่ช่วยทางกบนู่ไอ้สลาชั้นจ้าสมัยใจใส่ดอกตัวเตียนเมียนบานการการเวียกุ้มแต่เจาะแต่จุ่มโดยตัวอ๋อปมปงใจนะช่วยสมบัติใบสมบัติมนุษย์สมบัติเตวดาสมบัติอ๋อจ้าสมบัติแป้งเนื้อเปื้อนสาธุสาธุเจ้าพระองค์เจ้าเจ้าตุ้นดีกับไลน่าเอาชนะอ้อมเมียสตรูตุ้นตื้อตีเอาไว้เอาไว้เจ้ากรมเอาบัตรไหนซ้อฮะตาเนี่ยไอ้เจ๊ไทยใบเจิ้งพวกขย่มไหมฮะใบเจิ้งไหมเนี่ยบัตรเจิ้งพวกขย่มตาไหนไอ้เจ๊ใบเจิ้งยังบัตรพวกขย่มใบเจิ้งพวกขย่มแม่มาโก้นั่งหมันวัดที่บ้านไอ้เปล่าใบเจิ้งตุ๊กตาย้ำตาหน่อยแล้วตุ๊กตาตังมันจีบดาวมาไว้ลำบัดอะไรมาเรียกแล้วตอนนี้ช่วยรอยมอนตาโอ้ยมาเรียกแล้วอับนี่นะมาไปเจ็บไปเจ็บอ่อนน่ะเออเจ้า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 จวดไปตลอดกรรมทีเกตบอลเตียนเกตเชลียทเวบอลตัวเตียนไอเชลเชลียลุยกระปุ้ยกระปุ้ยก็กว่าไหมกระปุ้ยขังนะฮะกว่าไหมปุ้ยขังนะฮะเฮ้ยเดลปูใจมันอันบริมุดเลยนะเน่รวยอ่ะฮะโอ้ใบเชิงเนียงก้อนอ่ะดอกพลายนะครับจะมาทาใบเนี่ยเนี่ยบนเหมือนกรอบเคลียร์กันได้แบบประแต่เปลือกก็เกะเธอบนเธอเตี้ยไอ้ใบจะนอกเคลียร์ลวดชะพลอนนี่มึงเนี่ยจ้านั่งรอชนะดาวโกกี่รอชนะมันยมยอดใบเชิงเสมอถ้าใบเชิงมีนเพรนอัดจูนเจ้าสมาร์ตเกจเอาไว้จับที่ไอ้บ้านเออออกตัวจับเจ้ได้ก็เอาทางวัดเยิ้งนั่งเบียนเพียบอ่ะไงอ่ะไงจังเตี้ยนะบ้าเออไปสลบเกมลูกนะขอบคุณไอ้นี่เธอไอ้คอยสลบภูมิอ่ะบ้าขอบคุณมากเลยกับพลังคอยสนามจับรมสกอร์คอยคอยเต้ยกับไอ้คอยชวนขอบคุณดาวกรงกับไลน์บอสันนิตุตุสิติอันทองได้ขอบคุณฮายสมจูรุมบ่าเพื่อบนสร้างกระสอบถึงออกคณีเนี่ยได้บ่าทบแต่ฟื้นปื้มเหมือนล้อนะเมียนปาบเมียนปัดประกอบแมนโดยเฉพาะฉลวกสายเก็บบังสมองโยยจะให้เมื่อสายเคินเมื่อสายเคินเวียบังโรมพนัยแปะปีชวนโนวิเมนจักเปลือพนัยนะวิจักโรมพนัยเวียบังปีชวนวิจักพนัยจะสาวขลวนไอจะนานให้มกโดนโปเตวีถ้าสลังตัวโปเตวีอะไรถ้าจักตึงมกบานโดนโปเตวีจะไปทักงบเจ้ามันเกี่ยวกับทับได้วิ่งงบเรียบหนึ่งกับตัวอีกบันนะสลังขยมโอ้เล็บปัดบ่งบานหน่อยตึ๊กหลักเชี่ยได้เข้าไปปัดได้เล็บโจ้ตึงมังปัวปัดขยมไปจ้าตีไปไปนะไปนะฮะเอ้ยมังมงไม่ไม่ไม่เธอขลุ่นจะจัดเลยหรือไม่เธอครวนจังไห้บันเอ๋ยไอ้อย่างงบมึงอ่ะเอ้ยนี่สารทำไมถ้าครวนจังอ่ะโอ้ยใบหมอนหลังขมายขมายนะคนไม่รีบปอสไฟต์นะมันปวดไม่คอยไหมเนี่ยเวนนอนสิกปี
ôi chẳng bà từ một chẳng ôi mà anh hôn chẳng nè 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 ai chắc cái đó ai con anh trâu vô tầm rạp tầm mai dương thưa khuôn tôi bây chắc chẳng cả đá cả đời dương đâu lên khuôn này xa chân đấy bạn phải đây dương biết từ mà chào dương chẳng gặp cho ai mà anh mơ xa mình tên muốn á chẳng bắt vô cái chỗ ảnh mơ khuôn anh tạm tụ tụ lơ mà mơ khăn cầm bắt vô cái chỗ ảnh luôn tại chẳng mơ này khăn cái này á tên tên ồ Justin Bieber đó con chắc Justin Bieber sấy cái ông Justin Bieber sấy anh đang kia tham mấy con nhưng score Justin Bieber à anh đang Justin Bieber nó Bieber con ai đó mai con ai nhá thời thua tầm rạp tam mai càng chăm pe con ai miền bắc mai pra vị thi sa ao con ai nắng thời bắc đây sài lành pe con ai cà hôi bầy ngay à tiệp xong thầy hôi nó ngá dù squa chất squa thlam thủi bà đây cho bà hôi á cô này dù sài trường dương à dương bẹ nó ngá dù tập đam tập bây dù tập mũi ở bà đây thật hê mày vì tao nào rồi tê chăng bàn phúc tà lùa mà đâu giờ mà thôn mãi cho tam là hơn xì sài trường mà khai ốc bì cù á ở ngay nhung ui hê sao hả măng măng phẩm cho bà ơ ai sài lạnh ngay vậy chăng bon con ai à khuyên tà này đang tên nào thế nè mà ngay rồi không khơi mình không được hết chơi ban đó mình chơi chứ không phải chơi chắc đau không đâu nè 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 chưa có trả cho mơ thế này giờ thì khói mày cường ơi là ôi con mà con mau mày mày mà ngay mình nhớ á ngay tình nơi úi trường sợ trường ấy sợ nè con nè nè con này đợi chơi nhà đợi chơi bạn đuôi là đây là sầm tôi ôn là mưa mai nó ôn nè mà nha anh nhau anh tập bay bay mà liêm nhau liêm cái đó mai mai khô cho nó chứ mai nhau mà ngay tại con này ập khơi ok mà ngay nhau tê mai phục chơi từ nào hay phục ai từ lũ ai từ lũ ai mai đi riêng chơi cho con còn ai chơi yêu mai từ đây tình ở đây mai con từ nhập từ mưa cầm hôn từ cầm hôn đó bát mai bát ô ngày nó câu bọn anh từ cầm hôn phong à chắc từ cầm hôn từ chẳng ôn mưa mai phong ôn à cái con ui kia mai tại đây chứ ấy tại mai tại mình kia tại đây cho chăng tại môn cho chăng nó tại cho tại cho tại cho ê ngày nó sợ sợ ban ở mấy bọn là lùng phơ nè xuống tao tao trong bạn chắc cái nè con nhom con nhom chắc nó mấy cơ chắc con nhom này thật lọp bùa thật riêng riêng ban xong không có lâu từ thơ ca cầm hôn con nhom mũ thẹt khay mấy tao mình nhoa đình mình cho tới mày là ngày mày nó con cuốn đấy cuốn cuốn chạy chạy phía ở kia thơm mày nè thơm ai bay có mấy nhạc cầm pin bùi ca vô mình mạch ổ lá thế cuốn ơi đặt đạch thế vẫn đang ấy uột thơ uột mà bị hòn ai nhá mày thấy ê sang anh ấy con tiệt tra mấy nè ê mày niên tinh tí à con tinh tí mà huyết nghe nháy á tinh tí ấy bập tí mình anh lòng chai là khám áo á chai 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 tinh tí cua đó chai ê mơ mà thơm khám áo á chuồn chết nè ê tra ta tra bố bố á tra ta lần cao mẹ coi ở xe tới ta để lôi cổ là anh hát đấy trai trọp đặt trọp cái đồ cô ủa cô mà sẽ đúng mấy cái gì lắm chuyện đẹp xa coi lôi tay ra có phim sao anh thấy lôi tay anh nó coi xanh mớ nè chờ mấy dễ chăng bắt cho thọt trọn một cái vậy tại nhà cô bà là em chạy chạy cô nà ơi bị thọt chiếc tìm mi nè cô nà nè ra chán cả lấy cái lụt ở đằng tiên tăng con ấy lúc một má ngồi một đạp rốt tắc ở miền chi chiến tinh thăng đau quay nhạc xuất cái chiêu chẳng ai chồng má nạc câu của hắn á nè đây nè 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 bật
ังเอ๊ะนี่ลัวนี่ลัวไอ้ประธานมันลัวกันเจ้าว่าเนี่ยตูดเมียนทองลัวมันแต่แจ๊กกับเมียจ้าอันบาดจันนะทุกบุญลัวตรับดอกเกอจ้าให้ลัวนั้นลัวแต่ทมทมให้ตูดนี่อัดลัวเลยนะนี่ลัวหลังสมานงานเมืองโอ้ยแน่เฮ้ยเนี่ยไงเยอะตัวเยอะเป็นสระไม่ใช่ตัวใครวะเป็นเจ้าเยอะนั่นไงมาไงใช่ไอ้เข้าไหมอย่าตอบยังยงหลังสระเนี่ยเนี่ยเนี่ยเราเจอเจ้ยอมเห็นจ้องไอ้เคยเนี่ยเนี่ยเอมิงมิงยอมเยอะมวยไอ้ยังไงกับโจ้ทางจะร้องบัดตอบยังขย่าใหญ่ๆมั่งน่าเราเนี่ยเอายำลวกมาไอ้ยำติงอ้อนเนี่ยนายลวกใครจะรัดทางหรออุ้ยอันนี้ห้องไอ้ห้องทมอะไรอุ้ยมีง่ายกี่ดำตักจีไอ้เกี้ยกูเวรรอติงใจเนี่ยติงเนี่ยอุ้ยไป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 น้องเอ้ากูอุ้ยกูทมไอ้ยังอ๋อเนี่ยอ่านังบืดดอดอะไรเนี่ยเงี้ยมั้งเจ๊ตังอันนี้เถอะคางเนี่ยเนาะเว้ยอย่าแม่งเถอะเรียกไรจะหยุดหายแต่เราเจ๊โอ้ยหมกหมกก็ตัวเจ๊เจ๊จะจะลบหมู่เว้ยเนี่ยเราอย่าเมาโยตรำต้องเอามือต้องแง่ไงเรื่องตรำเอามาในอ้อมก็โยต้องเอาต้องทมโยต้องคลอต้องอัดสวัสดิ์เนี่ยนี่จะตรำเนี่ยแน่โยต้องดัดกิโยต้องดัดกิโยต้องไอ้นั่นนะแบบตีช่วยติงเมาพองตะก้อพาอัดเตยตีนักเวจ้าเย้ๆสนับเรียบานมีนี่มั้ยอ้าบ่ดังจ๊ะแน่เย้ถ้าไอ้อันจ๊ะให้ตาสู้บ่พ่อนักนี่กันจ๊ะแน่นอนโอ้อันจ๊ะเอากำลังจ๊ะที่ทักแม่นี่ดังจ๊ะให้ตาจ๊ะแม่นกดจ๊ะกดจ๊ะกดจ๊ะปรับให้อ่ะมั้ยอีใดจ้องไงจ้องแหวะจ๊ะนะให้จ้องมันมิงมันจะดักคอสรักอ้ายก็มาสะอาดเคียงอ้ายเฮ้ยช่วยหัวพ่อเจ็บมากเกเรអូមៃអាយអូមៃហាទេបច្ចេកមួយអាអេតឈ្នះអេតទេបើបច្ចេកមួយស្លេបានឈ្នះគ្នានោះអូយមីអាយបាញ់ទេតែបាញ់អូនគេនិយាយទួយទួយសិនអាចង់ស្រាប់មីអាយស្មោះស្រាប់ទៅឈ្នះងំហ្មងងាប់អើយមិនណែឥឡូវខ្ញុំនិយាយរឿងនេះភីមលើស្អាតច្រើនធ្វើយ៉ាងនេះនិយាយរឿងភីមឯងឥឡូវស្អាតច្រើនស្អីគេណាមិនចង់ទៀតបាញ់នោះនៅនោះស្ៀមមានចង្វាយយកបងមកថាកឡោហងយាយបងអញជួយទិញបន្លែអមខ្លះបងខ្ញុំចាខ្ញុំជួយទិញអីឲ្យម៉េចហ្នឹងមុខរៀងស្ងៀមរៀមក្រមហ៎មុខហ្នឹងខ្ញុំវាពិបាកចឹងហ្នឹងមកឯងដឹងអត់បាក់ចិត្តរឿងអីគេខ្ញុំការហើយឥឲ្យកូន2កូន3ហើយហើយអាម៉េចចុះហើយវិជីវភាពឲ្យចុះណាគេឲ្យយកកូន2កូន3មិនឈប់វាចង់ឈប់ដែរតែវាឈប់វាមិនកើតអញជឿកើតអញជឿតាតាស៊ីរស់រវើកយ៉ាងហ្នឹងទេអើយកាភេមើលដែរកាភេមើលដាក់គ្រូដាក់លោកដូចគ្នាដែរខ្ញុំវាពិបាកបងឯងបើឈប់ឲ្យគ្នាម្ដងនិយាយរឿងផលរបស់ឯងប្រាប់ខ្ញុំតិចមើលវាមិននិយាយថាខ្ញុំកូន2កូន3ខ្ញុំចង់ឈប់យកតែមិនដឹងធ្វើម៉េចបងអូយចេះទៅបបាក់ចិត្តចឹងកាត់សម័យគេឥឡូវសម័យអ៊ីនធឺណិតជឿនលឿនចង់ងាប់ហើយបើឯងចង់ដឹងរឿងថាមិនចង់បានកូនមិនសួរគ្នាមិនទៅបងឯងសួរគ្នាណែអត់សួរនឹងចង់សួរថាធ្វើម៉េចបានវាគ្នាណែនាំឯងពីរឿងឆ្នាំពាកណោតអាចដែរប្រើឯងអត់ដឹងអីបន្តិចអានេះនិយាយថាមានច្រើនប្រភេទណាឯងដឹងអត់ហើយទៅចង់ពជាអីដែរនោះអញចង់ពជាដែរកូនណែមានតាមវិធ្នាំលេបចាមានតាមវិធ្នាំចាក់ហ្នឹងហ៎កងដាក់ក្នុងស្បូនចាកងដាក់ក្រោមស្បែកអឺហើយបើយកងាយស្រួលមែនតើណាបើភីមឯងមិនត្រូវការណាមួយស្រោមអនាម័យក៏បានអឺអូហ្នឹងអាហ្នឹងជាងការពារអត់ឲ្យមានបញ្ហាយើងដើរធ្វើផងចាហ្នឹងហើយហើយចង់យើងហើយបើចង់ដឹងកាន់ច្បាស់ឯតំណងតលេខទូរស័ព្ទទៅមានលេខទូរស័ព្ទបានមានកូនពេកបាន012 93 002អូយហើងាយចាំសងអី09 09 012 09 93 002អូហើយមិនចង់ពាក្យកំណើតដែរហើយនេះមកនិយាយប្រាប់នឹងល្អមួយថ្ងៃទី28ហ្នឹងណាថ្ងៃទី28ហ្នឹងគេចុះតម្លៃ 70% អូថ្ងៃ28ខាងមុខហ្នឹងហ្នឹងហីអូគេចុះតម្លៃ 78% ហ៎70% 73 សេចក៏យកឡាអូយអីដែរអេតអើយតែប៉ុណ្្នឹងស្រួលណាស់ខ្ញុំពីមុនអត់ដឹងពយាកំណើតណាឲ្យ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 តានេះអពពពដែរខ្ញុំឲ្យប្តីខ្ញុំទៅកោះកង់ហើយពយារហូតឯងឃើញចឹងអត់ដឹងមកមកវិញមានកូនទៀតហើយយកតាមវិធីតាមខ្ញុំទៅស្រួលថ្ងៃចឹងថ្ងៃ28ខ្ញុំទៅហើយខ្ញុំទៅសួរយោបល់គាត់គ្រប់គ្នាហ្នឹងហើយហើយទៅសួរគាត់ទៅណាតែកុំភ្លេចលេខទូរស័ព្ទ012 93 002ចាអរគុណណាស់ប្រាប់តោះអូយឯងតែនិយាយណាខ្ញុំបញ្ញាប់កូនខ្ញុំមកពីវិញអីទៅហើយហើយមិញតែឯងណាពូអត់ទៅទៅលើកទៅលើកយកទៅទៅវិញឯងតែនេះតែមើលកុំឲ្យជ្រុះនេះទីអើយទីណែបបបមកខ្លួនទេខ្លួនអូយស្អីគេទេអាលេអាលាក់សបើម៉េចមកណែលេខ3នៅតែអត់ឡើងនោះកណាត់ឡប់ទេ
ôi cái chờ mấy ai chị ai chị á ôi ai chị ai chị mày đây mày đi chết mặt kê đấy hôm nay nhỉ tì ơi tì chưa còn đạch bàn nè nè ê chơi gì à là bò chứ ui ui à cho cuốn á ui anh ta đang mơ bình an chú bác anh ấy nhanh chá chùi lực vào tích tức ốm tại anh chị con ọt mơ kê đi anh lời á ơi chóp chóp chùi lực vào tích ốc ọt chắc quạt chú bác ôi thùng thùng thế anh muốn thử á thử á thử anh chắc nhưng không chùi tại anh tại mình tục khôn là chú bác bảo anh tạp ôi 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 chị ấy nè ngớp chùi chùi mà ta ngớp ngớp ôi phụ đi ăn khai tê tẩn nói với khơi chà chà chân chân chùi mà anh bị lơ anh bị lơ mà lụa bập ly bập lơ cái lây ôi hả ta ấy chỉ có ọt mơ kê lụa đầu ấy ọt mơ mấy mà lụa cả đàn phơ kê chăng hả ta ấy nhớ cũng phơ mà bốc nhắm phân chân bị mai mấy ta ấy cũng chân xí xín nhắm nhập ra bà hai ta chị ấy cũng bà can con quát chát quát chú vắng quát dễ đăng ấy ấy thật ơi ấy nè là khách tươi đồ vẹt ạt mơ phết là khách tươi đồ vẹt ôi ớ tươi đồ vẹt à hà quá à hà quá nè ớt toàn khơi mà nư chạc cốp mà đó vậy ôi khỏi nà khỏi nà sao kê ổng hả ớ nè ai chẳng ớ nè quá cái lạnh lụa lắm đâu à mẹ nè thoa mà đá cái lạnh cái lạnh cái lụa đồ hay ông ấy chí máu cắt kê cắt ai đua khu này mà tôi vô nhầm này lụa ta tại khâu hai niên khá nhóm khơi nằm phần này chá ớt khâu thế nhóm chi mà trâu phá lâu kì ông ôi phá lâu kì ông thầy kê thầy kê thầy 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 chị bọn à ta chết rồi ông bộ thắng ôn cũng lên nhầy nhầy chế chong prap minh minh pu pu tha cùng lụa mòn chao khăn áo pịch minh pu na phơi thì phơi tầm na ở đập pel minh lụa chao khăn áo pịch khăn mặc khăn áo pịch khi thì phơi tầm na pa po tới khua thắt ở khăn nỉ khơi gì na mới vừa khơi sạt thắt nọ sạt thiên hạ bao na bao ơi ngâm chim trâu hoàn tất ngâm chim ao trâu à chăng pu nhâm lụa năng khăn mà mộc pe nhâm lụa lấy à khăn mà mộc pe nhâm hơi dừng ai ai mộc kia kia ba năng ai khua phơi tầm na phong chà tao nhâm sông to phong phong tất ai dây trâu trâu anh bao quê mà thong thong à à thì anh lên na ờ chun tao ông chun tao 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 đuôi na ông lắng anh trâu thằng nôm bài à năng à thu thu bà quận mền ông thằng li ơi na tao ông bà nè anh dân muốn tao tao ngon quá thong ờ trâu ơi ông nếu mà ông mất rồi bà là hay ấy nhóm bát nẹ lụa nôm bắn chóc tua màu tàu bóc cỏ nơi nhỏ nhầm á nhóm bạc nhạc lụa nôm bánh chóc tua màu tàu bóc cỏ nơi nhỏ nhầm bạc manh mà tàu bóc nơi mà đồng âu đầm rột mau nhỏ nhầm nơi mà đồng tua lá công à tê cái này bạc mưu tên này ổ xe ạch sừng nhớ bạc mưu này lụa đấy à lụa nâng à ai cho khang gì bao nhiêu? Mày vay cái ba giờ mà đòn này. Ông nói đây thành công. Này, bọn ai cho không? Anh chạy đi nó coi dùng liêm. Thao kiếp. Bọn anh cho luôn. Thạp chạy đi nó coi bao dùng liêm. Tên nạp ơi. Thế nè thì nhung chọc hấu bó à mắm ơi tuần tao mà ông liên ai ai mày chụp bẹ tiền đấy nè bà chụp bẹ lâu nãy các bạn khỏe lơ rồi khi là khao đấy chơi ai lôi ra chứ cái là chụp bẹ ai lôi mà anh đập bẹ còn cái ai lôi
đã đã play khá bỏ không mà đã cung mốc không hình dễ ôi anh tuột tuột là bà phơi anh bạn ta tinh tiết tranh tinh tiết trẻ tranh môn lại bạn anh bà phơi cho bọn anh thẳng tranh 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 này chơi rô chẹt bên chà anh à à đóng mà ta tuần nào tua tranh anh thà tinh tiết tranh tinh tiết trẻ anh bật mà này còn dây sao bây từng bao trôi từng lo mà họ ông trong gian đó nó việc này anh ấy bà cá sấu rô cái đung bạt dễ đi ấy cho bao cái xí ấy cho con prau dễ nào xí dạ đi bờ dạ xì nước xì kha dạ xì lục trọng không ê bia mẹ tham ao xì bà tha bia pê dạ xì lục trọng ấy chứ ơ một phát àm mà nư chạy mộ dạ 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 hộp kê dạ đặc mạng rô xì chập cột con phong bỏ em xì nông trọng đang đạm mà tê bàn chẳng ai nhà chú mày đang ban nhóm bẹ nè thầy nhưng nhóm kha chanh nhầm rơi cho mùi sọ hello hello không đà chôm đấy chê chê mùi đó chê chê mùi đó hello Abriskiribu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 risk
ยอกมันตุ้งมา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 ขบาลมานังลาในลึกที่ไอ้มือสดสดมาเลยยังใจจังยังใจจังมองเลี้ยงยังยังมาลำจอกมาลำจอกลำจอกถอยมากลายตีเอ้ยได้ถอยมากลายตีมาเอ้ยอันเอ้ยได้ยังไงเอ้พลอยแกลุ่ยเตยเบอร์ป้าปอนแกทั่วดำนาแล้วไปคุ้มท่าต่างอ๋อไอ้ยาจังนี่อะไรประกันกระบะไหลบ้านไหนมาจองมาดังไอ้มาลองไรพายเฮ้ยไอ้เออไอ้คนนั้นไอ้เฟอร์กาเฟอร์กาจังการเลือดจะบ้าเลือดจะบ้าไอ้เออไอ้ไอ้เออจะบ้าจริงหรอไอ้ไอ้บ้านกระจายพร้อมจะพายไปกระจายแล้วไอ้ไอ้อันโจ้ยหมอสำคัญโดยยื่นดันแกนตัดบันบ้านไอ้ไอ้ตัดบันทายเยอะประกันปะพวกไอ้เออไอ้เราซีจะไหมทายเยอะปุ๊บก็ลุยมาเออมากันมาเออลุกนี่ก็ลุกได้ได้เฮ้ยอันไอ้ลุนวะไอ้ลุนวะมีมันลุนวะจะอะไรตะบองไอ้ไปบนดอกไม้มั้งมาเออจะสตาร์เพื่อจะใส่สัมมานะอันมีสัยเต้สำคัญสตาร์ตัวของผมเจ๊ลุนสไปเรียงเออไอ้มันจังเออเออล่ะแม่ล่ะจังไปจังไม่เต้สำคัญเออไอ้ลุนนั่งวิปปะปวดไอ้ตัวไอ้เนื้อเราลอยตะแนเราลอยจำกับอะไรเงี้ยงงไอ้ลูกบีขมายมาจะใส่ลูกน้องไปจกได้แต่เราอยู่เมียนการยังทะเบอร์ให้ยังจับเบอร์เขาปัดเต้ยังยังยังที่เป็นเครื่องไอ้ชูไอ้ชูแผลอะไรไอ้ยขนาดนะขนาดเบอร์เอจังไอ้โกนเมียนการยังทะเบอร์เอทอยมากรายเมาสำคัญไอ้ทะเบอร์การทางนี้ยังใจกรุ๊ปออสเนียเบอร์ขยมดันเกบ้านดันไอ้ไอ้มันบ้านจังทายยังปุ๊กหลุยเนี่ยเนี่ยสลับจะบ้าสีนมจงการนะก้อนเออก้อนเยอะบัดเพลคลาตาไปนำตังจู่ว่าจู่เออไอ้ไอ้อัดดับเพลงสักหน่อยไปอ่ะดับเทอัดดับกูนายกูยมไอ้เอากูตัดจะเต้าหน้าไอ้ยมคลาดไอ้เมียนครูธนาเมียนปัญหาเพลย์เพลย์แต่ทุบดำหน้าปูปลาปอลเนี่ยเราเต้ไม่เราหลงงงว่าเก็บบกหน้าอันเจ็บขบัดก้นไงสรีอันไอ้ซัวไอ้ซัวยมไอ้ซัวครูชดสรำเตรียงซอกทรายไอ้ซาสรีอันตาดังไอ้เออคนตายเบิกขยมดังเก็บบ้านดังคือไอ้คนไอ้บ้านบ้านเพียเข้าขยมเนี่ยดำเต้อันได้เออยอดถอยยอดถอยเออถอยอาหนุ่มเจ้าแก่บอกว่าเจ้าหอบตะกอนมองมองถอยถอยค่ะถอยเมาไอ้เก้มันถอยเมาเนี่ยปนได้กับบ้านนั่นเนี่ยดัสกอร์อัดเออก็เลยสีสกอร์จะเปียจะโดนตัดสีใหญ่ถอยมาถอยมาผมเอาเกทาขึ้นย่อมถอยแต่นะไหลนั่งดัดถอยแต่ขอยแต่รู้เอาจูกว่าขอยอะใช่ไหมก่อนไอ้ยะจราจ่ายมีกำลังปลอมกบ้าโดนไรเลยเอาสีจ่ายปลอมเฮ้ยจูอะจู
đây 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 ấy ôi còn một lai mà đi con anh sẽ hết lốt đấy cho bữa nhóm anh ấy alo son môi son môi à lấy nè mà đóng cánh ra miền bắc nhà mà sầm luôn lát mà nhưng mà bài gì nữa chưa bài chưa bài nữa ba lấy mà sầm luôn ở đây cái nghe kia chưa bài nữa lo à na cái à thằng sầm đáp thân nuông à đáp thân nuông anh ơi sầm đáp thân nuông ơi ơi ba này ơi à anh ơi sầm đáp thân nuông anh bây giờ sầm đáp thân nuông phải luôn mà phải luôn mà anh khai tại hai mà chắc kia này khăng ơi nhưng mà cái alo à lấy cho cầm năng mà chặt tay mà nói mà cái bật hai anh cả lại cao tới bốc anh ngay ngay mà đang tài chứ mà con tùm tu cho à ấy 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 thế đó ấy đó ấy nó lại ấy kia à cơn đây à đây anh như say kia kịp phơi ấy tranh mình tranh anh thăm một cát các ba lại à hiền cho à tức bắt chi phơi vào phơi anh ấy giúp nó lại cầm cho thì anh tầm khán không thưa cao vừa ca bắt chấp mau vừa ca tại đây nè không biết trơ chừng chấp bắt kê mau mau bẻ xong thôi xong tới xong tới xong tới con ấy mau bị lúa hay bon con ấy mau bị cầm hôn nữ na em ôi anh ấy lúa chập ó hả mày thay bông anh chập ơi tao là bao mày quay bắt ra nó mày thay bông thay thay anh quay sờ đạp sờ bôi ba thay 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 giọt sẽ có thay chuyện bọn mày đang rung thân mày bị thay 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 bữa nay xem á à nơi xem đáp công biết thay à xua thay biết thay ta mất công may biết thay vừa ai lo bây giờ vừa ai lo mà phải bây giờ ai đây ta vừa ai lo mà phải bây giờ một anh giấy cái bia xanh ta lo cái bia xanh này nè ừ cái trái này thay ai thay một anh nè ui ừ thôi chăng có coi rừng mà cả lấy tiếng đó mày thay con mày dây phép mai sao không thua sao mày con anh dây phép mai sao mà không anh dây xanh mất đâu mày tao bảo nhung trăng dây chơi mai cả lấy cái sao cả lấy cái luộc đâu cả luộc mau phớt mau cả đá khăn áo pê à đòi pê trắng nhẹ vừa đầm nào máu bị bắp bơ vừa đầm nào cũng thằng óc này à con dây nhẹ xong là phun dương bao ôn đại được luộc anh trai của nó nhung đánh quát mà con mặc áo hào gì sao là bốc ở trời đòi pê trắng kia anh trai chắc của anh mình xanh tinh tay à cái chân ơi lên anh đại luộc đại con viên dây trời nắng ai bon dây thở con mà vừa cá đập bay cái cái rốt con tay cái mà nước rót rơi nhẹ cái chân bắt có ba lai môi nó mình chân nhất cái chắc là mình cài cái thừa ăn ai chắc ơi anh chắc ơi chắc ai con nó nè mà anh chạy luôn chạy đây mà anh chắc ơi con nó kể đánh chạy bị khám một hôn ấy xâm khán dương cửa rốt sức này ừ dương cho ruộm bà cho ruộm nó cả ca xâm át nơi ở phần xa chân ạ con thừa cài khăn cho bác ai mắt nhóm khó trâu ai bó con thừa cài khăn cho bác chẳng dương chìa con cho nhóm khó trâu anh vô lễ anh vô lễ cái thạc vô là nhiệt để clear cho bác vô đó là xua anh khó trâu vợ đang khó hơi ta anh đang đòn ray từ hồi ấy không ca khăn nắng vừa ăn vô là bao phun ái vừa không cho bác nó ứ bà con bà đưa gặp lại lấy sao mà nó cho bác mà cho con xua mình ta khăn tay với tôi bác xua bác con mà nè thật tròn nền dây mần uất vì rương thật ta thật dù dù tới bàn tao chỉ ạ chìm rồi ngay rùa nâng thật ôi bông bôn chăng tẹt tôn cái nhầm thật chuôn tam giờ rì thật mà giờ lắp tầm lại phênh thật mà uất cái lật mốt tầm lại phênh ấy thật chăng dương nào thật chăng ai con miên à nà cột chẳng bà thạc nhóm ớt chế thao tiếp chả tao tao tiếc con là mình ai xí nhóm mình chế thao sọc chất luôn xì ớt ai con mơ nghị ngày nâng ngát mình nư sao chị thấy
มีนดื้อทั้งสมกี่บุญพรำร้อยกิโลบันกะลาลิตไอต่อเพียรสกายฮะไอ้แกไอ้แกอ่ะไอ้เรียบสู้ปูมีอนาคตยังกระทาจังพบูลปูเติมปิ้งเติมเรื่องไอ้ปิ้งอ่ะเติมปลองปลองเรื่องไอ้จึงไอ้ทางภายในชกุดโอ้ไอ้บ่ปลองชกุดมาเชลียนอาจจะบอกไอ้ยังบ่ปลองตรำเต้าบ้านไอ้จวบอาจจะบ่ปลองเนี่ยจะเปียลอยจานจึงเกินเลือดลูกนั่นก่อนอาจจะบ่ปลองเนี่ยชื่อยักจึงเกโจเป็ดรองไงนั่นก่อนอาจจะบ่ปลองบล็อกได้มาได้สกอตจิตสนาฮะนั่นนั่นก่อนไอ้เจ้าเบอร์จึงไอ้ทางพนักงบมุนกีนั่งไงตัวโยเจ้าไอ้เต้าหน้าไอ้บรองเต้าหน้าไอ้ผู้เอ็งการเล่นผักฮะผู้เอ็งการเล่นผักอันต่ออันชุบผักมันชุบต่ออัศรามันชุบเลยต่ออัศรามันชุบจะเบอร์เมียนซ่าเมียนซ่าแล้วผักเดียวให้กางงบดักข้าวงอบาน่าดักไอ้ยมเรียงงอบปูตกตกตกยมมากดสลับมันสลับมันจุดปรำผมมวยชนะไหมไอ้ยมโยจังฮันตัววัดโยใบสลอมมอนสังเอาตัวดับแซนพโนกวัดอัดได้ได้ดังถาดอลกวัดอัดเต้นเนี่ยอัดได้ขึ้นกวัดมาปรับทั้งถาโกนเลยคนไอ้แซนนั่งดอลตุกหายอัดได้ปรับแบบมัดซ้อมมองอ่ะตึกบัตรตึกบัตรมองอ่ะโอ้ไอ้เอาไอ้งอบไอ้ยกไปสลับกดสลับกดสลับสลับไอ้งวบอ่ะนี่กินเจ๊งวบงวบตั้งเจ๊สลับนอนปักสลับงวบนั่งซาเต้สลับบ้านมันนึสลับมันนึบ้านไอ้หลงงงนะฮะเครื่องไอ้เมื่ออันเนี่ยอันจักอันเกิดมุ่นเองบ้านไอ้ยกไปสลับตะวัดนั่งบ้านไปยาวใหญ่ไอ้ยกตะเอาโลกคือท่าดาวเอายงมาปันวิมได้เคยดาวซะนั่งบ้านอันท่าโอ้ยไอ้โยบายสล็อตต่อแซนพนอไอ้เมียนคืนเอาไอ้เงือมาซีอ่อนถ้าพี่มันได้คืนคือจะแก่สิเอานั่งไอ้บ้านปรับอันปรับอ่ะขโมยบ่ายจังเอาบายสล็อตนั่งดอลเอาไอ้เมียนดาวทีมายางไงเธอมาเอาไอ้งบในซาไอ้เออยมกดสลับในซาชอลเกอชื่อชอลเกอดูเออชอลเกอดูไอ้เจ๊ตาวเดาวินรถโจลานในลานบกงบนั่งบันจุเอายมเอาชูบเอาไอ้จองซีเป็นเพลนตนหมกเอาจองเตจมวยเอาไอ้ก็บานมันเต้าเต้เบอร์ซันจะเอายมกอดจอลเกอสลับยมจองจอลเกอจอลเจนใหญ่หมองจอลเจนใหญ่มาชูบคนนี้มวยโตมวยเจนใหญ่ไอ้เมื่อปองโอนไอ้เนี่ยตาไอ้สลับเต้าเฮ้ยไงบานเต้าโยเต้าแซนเต้าไอ้ไม่ดันไอ้เอาไอ้ก้นเจ้าไอ้งวบเต้าตามดังอ๋อนั่งฮัลโหลเราจุ่มเคลียร์มาปูนั่งอ๋อจังยังโยบายสลอเต้ยังพญาจังงอบเต้ยโยต่อยควบตัวมองอ่ะเออนั่งบ้านเกี่ยวหาวถักโกนกัดเป็นอยู่เฮ้ยโยต่อยควบเฮ้ยคู่กับบาลคู่กับบาลปิงกุคู่กับบาลมากองเอ้ยเพลิมไหมเออจังออกคนนะปูนะตามอันนะโกนกัดเป็นอยู่เธอไม่งอบไปบ้านสมราชอันจูนโป้ไอ้นะไอ้จังบานจูบเอ๋ยโยมนะเออบานจูบเอ๋ยเงยบ้านโบบาบีบุกบุกบะบุกอาบุกบ้านโบบาบีบุกบะบุกเกรงตะวัดเออบ้าบ่บ่เออบ่บ่บ่เบ้บ่บ่เบ้บ่บ่บับบุ๊ยอ้าวเบ้เบ้เบ้บ่บับบุ๊ยเอ้ยๆๆๆคุมประเดประดานะอย่าปราบให้ฮายอะจํานั้นนั้นเจ้สัวบัวได้กองจ้าวខ្ញុំนั้นหาទៅวัดเด้น่ะกุมรู้ว่าปุ๊ดนั้นปุ๊ดได้ปราบให้ปุ๊ดนั้นទៅวัดน่ะให้นี่บ่บ่บับพลุเออพลุพลุมาเรือน่าตะวอดนะมวยแม่แม่เล่นเตยยมเล่นเตยบ้าบ้าบุ๊กอะบุ๊กตะวอดไม่ขี้เนี้ยต้องมันใหญ่ใหญ่ไอ้ตับเต้าหลงงงเลยโยบายสลอตะจ่าเจ้าเลยอัดไปยาวได้ไอ้เอ้ยเจ้าบ่แบบนี่ยมดังไอ้ยมมันบัดโยตะวอดบัดโยตะใส่พโนเต้
ขยมงอบเตยขยมจ่อใบสำล้อตัวจุบเอ้ยขยมตัวแต่มาดอกไอ้ไอ้ช่วยตามแม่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 ไม่เกินตัวจังอาจารย์ตอนนั้นไอ้ไม้เนี่ยหลงงงเลยเลยจ๊อบหลงงงหลงงงหลงงงโอ้ชื่อแต่เนี่ยเช็ดแต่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 เนี่ยหลงงงโยกไปแต่เราตัววัดดันไม่เอาไปเพื่อนมองเงยมองสีอ้ำเอาไหมเอาไหมตัววัดตัววาคลาตื้อแม่บ้านย้อนคะแนนเย็นจะมาพองหน่อยคะแนนตัววัดกัดมาสับเนี่ยหลงงงมาปีบูบูบูบ่ายปีแม่แม่บ้าบ้าปีบูบ้าบ้าปีบูบูบูจิ๊บปีบูบ้ามาจุดตัวปลื้มอ่อนลอยลื้อโซ่พลับพลับนิ่งปีบีไหมเอ้ยปีบีบีแมนขึ้นดังเออนะก็ได้เข้มตึงยังตะวันตะวันนี่เนี่ยโยบอลเนี่ยใบสลอนน้องปะเกินลูกน้องแม่ตะดอกอะไรมีนะเออเออเออสเลกเนาะเออเออสเลกดาราเบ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 ตะวันบ่แต่แม่บ่ตาไม่บ่บุ้ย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 ไอ้ขยำแม่เอาดาราเออโกรธขยำตาปีกอบวัดจับอุ้ยบ่บ่เบอร์นะบึมบึมบ่าบ่าฮัลโหลฮัยุมปรีติชมานเยวันสัตว์ไงใจมันอวดขมเอาหน้าขมเอาหน้าก่อนจะเคยนุกคลาดทุกเพลียไอ้หน้ายุมประบาลบ้านใส่แก่ฮะบ้านบ้องเธอครูได้ทกละเขาหน้ามาเพลินเนี่ยให้เธอจังบ้านยายยมมาบ้านอะไรย้อนจังจังมาไปไอ้สมัยไอ้สถานยมบ้านเตือนนะสมสมมาเตือนอ๋ออันนี้เพลินชูชูในกระบะเจ้าล่ะโอ้โหอ๋อคนบ้องในกระบะเจ้าล่ะอ๋อคนเชิญฮะยังปกติเราใจเงี้ยเหรอฮะยังมองบางไอ้ถาบอลเอาเจ้งยังเจ้งเพลี้ยมเนี่ยยังแล้วปังปังทนยังทนกลางเงี้ยนะไม่บานทนอัดไปอัดลาวไปละขายหลังไอ้อันบุญขายได้บานบ้าเออพ่อเดี๋ยวเราก็สมเรียกขายนี่มั้งอันรอไงซีโซ่นะไม่ซีโซ่ยังซีแค่ยังไม่รอไงมันใครลาอุ่มโตไงไอ้ฟันกายถือลุยทิพย์กราวคลาโอ้อันบานละก็ไม่จอไปยังมั้งฮัลโหลขมเอาเลยยังออกเทียบยังไงบานบ้านติ๊งติ๊งยังมาพวกขมอขมอยังไม่รู้เลยสายแค่บ้านพวกขมอขมอยังแกอ้อยบริจุ่มดำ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 รู้ไม่บัลเออดอกไม่ใส่เป็นยมช้อบ้างอันโตได้อันเพียบอันนั่นทำอันยมบ้องยมสมดักสาวทันในบวชนะอัดโปร่งอันอันต้องดักดักโจสาวทันในบวชอะไรยมคำเธอไอ้เพลี้ยวเนี่ยเธอเพลี้ยวเธอไก่มดอันคำอันคำเธอเชื่องเลยเจ๊อันทานปากาอันดักโจการเพียบเอาเกดอกอันจังเอาดอกหัวจับมันคำเทศหลอกข่าวมาแน่อันได้จอดิษฐ์อันนี้ได้ได้แต่เลี้ยเขาได้เจ้าได้มันจะได้งาเฉียงบานได้เชื่อได้มุกจังไหมงาแค่เธอเลี้ยเขาตั้งไปดามตัวไอ้จะนี่ไหมบัดโจเลี้ยเขาเนี่ยเธอตัวเยอะไอ้อะไรตัวเยอะเลี้ยบตัวไอ้บานเลี้ยสไลด์มองไอ้อัตรึฮะสไลด์อัตรึงอัตรึไม่วางไอ้ปอดหน่อจงชื่อสาวสาวอะไรดีมั้งเออเออเลยจีเฮ้ยเออเด็ดไม่มาคงเจอจังแม่อาเปลี่ยนเอกรมนาจ่าเฮ้ยใหญ่เฮ้ยเอาละประเฮินกองกาจ่าขมิ้นคลาดเปรี้ยงเอเจสดาเจอจังแม่อาเงยอาก้มนัดอาประเฮินกองกัดงากัดกองกัดกองกัดเขมียนคลาดเปรี้ยเจสนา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 เอ็งดังเอเตจึงสุวรรณเอกมาดังทมดังไต
ไอ้สบายไอ้กันสบายสบายโอ้ยโอ้ยมาท่าโอ้ยโอ้ยไดสโกบ้านนะมาเชื่อมเลยล้อจังเธอทะเลาะให้ขมเอามองมานบานเมาอ่ะเธอทะเลาะกับไม้เธอทะเลาะเธอทะเลาะสิโอ้ยขมเอาเนี่ยมันจีขมเอาได้ยื่นมาจูนเต้าเต้าประมาณเนี่ยอัดเคยมองซะฮะไงนี่ไงกับน็อตไอ้ขมเอาเธอเวิร์ดโจตึกในบริเวณก็แปลนี่อันนั้นเคยมองซะเลยไอ้เมื่อไอ้จะหายเมื่อใจมาบวกมากโน้โหอันนี้ทุนคลุนอันนี้ทุนคลุนกระดกมองดังบานเชิญนะใส่นึกดากูจ้าวไอเชิญนะมือมุกสกอลนาเกะด้วยเออสเลวเทียนนู่นอ่าริเรียยบ่ฮ่ากุมเลียบเพชรตบละคลานี่ไอ้ลูกมัจจาใส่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 ขยมอ๊อกกำลังนะขยมด่ามันรวยเตะช่วยเอวขยมเติมเติมเลยสามมาเฮ้ดูเลยไอ้ผู้เราอ่ะเมื่อสมัยสลิดบาดปรามดับไงนี่บ้านตัวตัวสมัยไอ้ปีกอนเจ้าครับเรียกกาปราบเยอะมากลูกยมมาเรียกดันขมอยใจยมคลายขมเอาใช่ไหมไอ้คลายขมเอาไอ้ครูไอ้ขมเอาคลายขมเอาไอ้ผู้เราอะบ้องอันนั้นอันนั้นก็ไอ้ครูใจมือซะนะสาใจยมอันนั้นไอ้อะมาสาใจยมบ้านตัวสมัยพกพอลกุศลพอลบนไอ้กอนเจ้าบ้านอุตุมาเอาไอ้ครับบ้องมาโยมมาเรียกดับแผลไงในขยมบ่อบ่อบ่อปนขยมគេដាក់ចំហាន់ទៅប្រសាងបានដល់ខ្ញុំបបលោកយមរាជអើអូបងអាខ្មោចនេះស៊ីពេកឡើងវិញមាត់មើលខ្មោចក្រូចខ្មោចក្រូចឯងបានទទួលវគ្គផលកសលអីកូនចៅបានឧទ្ទិសឲ្យខ្លះមើលហាមាក់ចាំងផលចាំងមាក់ចាំងផលហើយជិះធំណាស់ខ្លាចអានេះโอ้เฮียนะโอ้เฮียนะผมพลาดอันนี้เนี่ยเรียกตัวมันเลยตายไงอันเชี่ยวชาญตอบกันนะยอมเรียกติดขมอยลงแม่นเอาเวียชื่อปัวหาเอาหาโยชมอบเมาโยชมอบเมาเฮ้เมื่อขมอยเปียกนี่โยชมอบเมาเวียชื่อปัวหาสบู่ละลูนสบู่ละลูนอันกรอเรื่องขมอยชื่อเรื่องมอเจ้าเจ้าเจ้าเงี้ยจกปัวเงี้ยจกปัวอ่ะคลาจอจักซีเชิญไปเออฮะใช่ไหมมองมองอะไรมองมองอะไรลูกพระเจ้าขยมเวทนีนะเวทนีเรื่องไงฮะขี่ไปเลยจะแผมดับไงอ่ะขยมบัดบาดไอ้โจ้ปวดมากรอบเตลโลมามูตะลาอันนี้ขยมเครียดไอ้ทวดจับปัญหาไงขยมเครียดนะลูกบัดบาดไอ้โอเตลโลลูกยังเกลียดนะลูกสมหลักเยี่ยมมาจะเพียงบ่เฮ้ยอันผัดเล่าอ่ะเสียงว่าอันผัดเพลือเล่าเรียบจำครูนดาไปตะกันกระไรติรุนตะกำเรียรีครูนอันตะพักกาแฟดอกโกตะกอสลูกยกมาเรียกสมแต่อันพนนติดเป็นจ่าสาวอันนั้นหกเอ้ยเรียบจำครูนตะกันกระไรเรียรีครูนเสียกาที่ลูกตะพักกาแฟดอกโกตะกอมาแล้วไอ้กบ้าหนุ่มยืนเตียงออกมีสำนางนะได้บานเกิดหมกหอยบานเธอขมเอาอันนี้จะมุตนะเพียบต่อยืนยืนมีหมกหมดนะบานเธอขมเอาแบบนี้ไหมเนี่ยอันตะมนต์อันเพลจะสาวเอ๊ะเจ้าได้ไปยมดึงได้อายุมาเนี่ยลูกเอ้ยกระโดดใหญ่กระโดดอันเห็นโจชะได้ติกระโดดเก็บเลยใหญ่มัดมาอย่าเจ้าไอ้เชียมหมดไอ้ไอ้ออยซีอัดกระโดดออยซีซีไม่บ้าน
xây cơ bản đại dương trong do chúng vẫn ở mùi cầu trơ chăm anh do theo ai do chúng vẫn việc mau việc trong si anh mong xây tu sắp tới tới cầu nhôm tịch ấy vậy không mau tiết ấy sai đã không mau tiết à là ruộng bếp trong bếp tầm nào trong thư không mau đá ông chui kia trong tới khi nóng phở thì anh đang hơi anh chật na chưa anh chưa muốn chui cho phở ok chui cho phở ăn ngọt ไอ้เลยเธอใส่สบายนะนี่ไปหัวจัดไอ้นี่ไปกรออดลอยเต็งใส่ชูโยตบวชคอมสเงาโป่งมอนปีด่าจังมวยตะไคร่โยตบวชตะอวดด่าจังฮันโจโจชูโนมาเพลนดังลางมาเวนดังงานจังไรนะลุยโป่งบัดซอลตะไคร่ฉันใดดังทึ่งไม่ว่าโจดอบอลได้ด่าตื้อให้บ้านอ่ะไปโลกอ้อยท้อนุกิสเปียร์ลอนไอ้เนี่ยไอ้แสดงได้ใหญ่โดยมักใช่ถ้ากุมเชื่อทนามเปิดทนามโบราณทนามไอ้นี่มาเตะนี่มาเชื่อเตะเนี่ยได้เนี่ยช่างบ้านอ่ะผู้ผู้ประเพียสัตขมายกิธาวิธีไอ้แสดงเนี่ยไอ้มันเนี่ยไอ้สังัดก็เจาะได้เนี่ยยังกลมกัดไปจัดอัดไอเอสแรงให้ยาเอเติมตะบงสู้ไรทูเออยู่ตัวหลังใบเอสแรงโชว์จมแข่งเอมันเนี่ยยังตะเกรงปีนาแรงยังเตอจังบันทามให้พี่สมนางครูนไอเนี่ยเจ้าชลองแรงบีปกครูนเอยุบยุบไปเดือบปกมันนู้นนึงให้การแรงยังมันเพย์เลยปวดไอถึงปีนี้เวทันี่พี่เอกรุบกรีมเอาเนี่ยบอกบ้าจัดสู้จังยอดปนเธอไอ้นึ่งมันเนี่ยไอ้นึ่งตึ้งแต่แต่บ้านไอ้ซีเนี่ยเออไทยไทยแต่นะยมมอกใจจันทร์สระผู้อังสิแกสระก็ใจอังเด้อเรายังมีการเงินปัจจุบันผู้ไอ้ยอดสระอังแต่นะยมยอดสระยอดจังฮานอ้อยปุกยมปุกไอ้นะปุกยมก็สลับไปไอ้จะมาแล้วไงต้องยอดจังฮานแต่เอาอีอ๋อเต้ยมโยจังฮันตัวไอ้กอดตัวมองอ่ะกอดนัดยืนทางกอดมันเตะเนี่ยปูตะซีทาจังมองตัวยืนเตะตัวบันเอาเอายืนบันยืนแซนตามพโนตามไอ้เอาแต่ใช้กายซีเต้แม่แต่ใช่ร้องเธอไม่จ้ะยมร้องทางยมการจันทร์ระบายมาโฮมนุ่มจมในกับไอ้สมบูรณ์แบบนำเปิดไอ้ดัดจวงคล้วนงอมเต้ยืนมันตะจูบเอายืนโอ้ไอ้เต้ชายชายตึงเกมมาเอาโจ้เต้กิใช่จ้ะใช่ใจกี่กิใช่เคยจิตได้จิตไอ้ดึงเกมมันเอาโจ้ไรทันรู้ไอ้ทันรู้มินบราจ่ะเออยังเอาลุยกี่ตัวกุลีนั่งไงเนี่ยจองแย่รวมเบียร์เมาไอ้เอาแบบบัดจิตได้จิตไอ้ด้วยอ่ะแบบเลื่อมแบบตาจุลงอบตาตามไหมฮะยมมันเพลื่อละก่อนทันยมใส่ดังไอ้อ้าวยมใส่ดังไอ้นั่งไงจังเมายังกิแฉกเคยนี่จังเออว่าหนูทุ่มได้แล้วเอ้ยทำไมจังอันมินตักออบอ่ะมีมีตักออมติดบ้านมะปูอังไคล้ตักออมบอกเกมไอ้ใช้เกมไหมใช้เกมนั่งไงเอาชงอยเออนั่งไงยังบ้านตักออมตักออมยังไงผมทายุ่มเรียจ้ะแสดงยุ่มเรียก็หัดดังได้ตักออมคุณปูยุ่มเติมรับครูได้นะเมื่อเราไกลนะสำหรับไอ้สู้เดียวไปจำงบตามกระไรยุ่มเติมไปดึงใจได้โอ้ยบ้าตอนเป็ดอ่ะเฮานะเมียนไอ้ออยซีเด้นึกเจ๊งมาเฮาละฮอดมาสิเกลงสไดได้ซีออยสอสบอออยเกได้เมียนไอ้ซีเตโลกเอาไว้ตะนี้ละฮอดแม่นเจ๊งโลกอาเวียนไอ้ออยซีเตโลกใส่เกยน้องนี่คุยนี่คุยนี่
อ๋อหยอบได้หยอบเชิงติดบ้าบอกพร่องเอาอ๋อคนลูกซีเมนต์เต้นมาสีได้มาอันยอดลูกอ๋อลูกนั่นคุยนุ่มง่ายเราสีเองไอ้ตัวเว้ยรุดตามลานเอาอุ่นได้สมัยรูปอันยังพอจะสมัยยังไงกีฬาคิดตอบมือเนี่ยชิบเสียดีดีสะอาดกินหาไอ้บกไก่รสไตล์ชุดกี่คำมันมองแต่ไอ้บกไก่รสไตล์ชุดอันนี้ก็หมดชิดอันทอดชัวร์ไปปัญหาไงมันก็อันนี้ทอดรูปอันตาบอกเวสบอกอันเคยไอ้บอกรูปบอกอันมันอันมันคือเนื้อสะอาดอันมันสะชิมไอ้บอกว่าก็อันมันสะอาดอันมันไอ้ซีเลยผมก็อันชัวร์ไว้ครับไอ้เงินพอทำพี่เนี่ยดิมืออันนั้นก็จังแม่นมองไอ้ขบักอันใหญ่ก็มันได้จัดอันสุดแต่มันก็ลิบอ่ะไอ้ขมวดบ้าขมวดไอ้ชอบเทียบจัดเวียนนะใส่เอาจังสุดแต่กามาแต่ละขมวดกำมาอันทอดจะกี่มือมกไม่เคยนะกี่ขมันไม่กล้าปนะใจโยกขมวดมาสมราชายนะกินเอาข้างหน้ามองงบอยู่แล้วเว้ยไอ้ขมวดข้างหน้าอันนี้มันอันเต้โอ้อันนี้ก็มันอันใดคืนโอ้อันนี้อันยาเออก้นย่อมย่อจันทร์หันมาจุนปุ๊บโอ้อันนี้เป็นมันไอซีทั้งคนได้จุดไหมเคยเนี้ยเคยย่อมมากัดตะยูเด้ก้นโปรอัปโรจุกยื้อเอาโจ้ไปเอาไปจุกมือเอาก้นเนี่ยมันเงยบานงอบเลยนะย่อมรถโจลานให้อัดงอบเตี้ยตัวรถตึกสำลับคล้วนปูนลงตึกไปยุบไปง่ายมันงอบเตี้ยปูไว้จักผมไปกูอัดงอบเตี้ยตั้งงอบด้วยสายอัดงอบด้วยสายกูย่อมเล็บทำไมได้แก่กูปลอดลุยผมวิ่งสักกูกัดตะยูดากูติดงอบย่อจังหันมาไอ้กูกูไออัดตั้งเต็มมันงี้บ้านงอบติดปะกูจำนางย่อมนะมีไอ้หอบกูมีไอ้หอบอัดไอ้ย่อมาด้วยเล็กนักเขินเล็กดำหอบใบเมาไอ้ใหญ่งวบตึกมูแหล่มาโยสระมาตะเต้ไอ้มาเถอะไอ้กูนายกูได้ดังทางวบปอนดังไห้อัดเตอร์ไปยืนรู้ใจกูเตอร์ไปบ้านตาเตอร์ไปบ้านนะอันคำโรสระหอบตึกงวบให้มาตะนุ่มเฮลิงนั่งก็จอยจะงบมองใส่ได้งบมองงบตามโยสระนั่งมันนะจะจะต้องอันเป๊กมอยปีแรกจะงบไปบ้านงบโยโยหกเออโยเฮ้ยก่อนขยมนี่ไปโยจึงหันมาเอาขยมดอทานนะรู้อันนี้มีมาตามโยสระอันอันตัวเนี่ยเฮ้ยตัวเป็นกาเต้ตะงบงบเฮ้ยตะงบงบไปตัวหน้าเจ็บตัวหน้ามาดอทานรู้ตัวกัดตัวไล่เจ็บไล่กูย่อมงบเล่งตาอ่าเตะอ่ะมีงบเล่งเตะย่อมส้มย่อมส้มเกย์ให้ย่อมทางงบแต่มาแพร่เตะยอดใบเอาย่อมเป็นอันย่อมเรียกย่อมเรียกก้นตั้งงบงบหายก้นไอ้อันย่อมบ้าล่ะงบใบย่อมครอบยามาโตนักเล่นกองโตโลกก้นย่อมกัดตะยูจังยอดจังหันมาเอาคือย่อมตามันบานจะได้ขาดมาจังเพื่อบนเกมันงบตามยอดจังหันหมดโดยป้อนไอ้จากปีแหละจังเด้เธอไม่มาดอย่อมเจ้าบ่จ้องเถื่อปนไอ้ดอขมอดเมียดาใบดายึดตะการแต่ผมเบลสลานในใจทานเต้ายืนยกจังหันเต้าประเกณฑ์ประซองไอ้ประซองเอาตื้อเมียพอลกับซอลพอลบนได้ป้อนจากปีบานเถื่อบานมาดอขมอดเปียกมีจังเท่าไรจูนแล้วให้บองตาซีทายมาเยอะมาประตัวมันเขินฮะกูจำเชื่อตามกี้เชื่อตามกี้ต้องงบยอมเอาจังมันดอลอาจารย์ก็เป็นผู้เรียบเรียงยำยำเรียบเรียบบ้านเด็กขโมยไอ้ก็มีการได้จังบ่จ้องดอลปุ่งมาได้ตัวจังเธอจังหันมาเกินมาซังเนาะบ้าโอ้ตะเวงจำประดำโกนประดำจากไอ้เธอปนน้อยมาไอ้พองมาไอ้ทานรั่วเฮานะบ่าวคนมาเรื่องกับไรได้สนมาจับเรามาชกงสู้ไปแตกอาเต้ไปโจ้บังได้
พยดักพยดักกุยเนี่ยมีคนรู้ว่ามามเฮ้ยได้สักคลายจิตไหลไหมอ่ะอ่ะจัดไปอันใจอันใจอะไรได้รักไปคลายมั้งเฮ้ยเฮ้ยยืนพักสวังนอมขณีตือเตะตำไรสักคลายรักไปสักคลายมาครอยไม่ใช่พอตับปากมาครอยเฮ้ยไอ้เรื่องอันใจอันอันลื้อไอ้กรรมอาบานใจจ้ะไอ้ไอ้ชงอ้นี่ชงอ้นสกุลยืนนี่ไอ้มีชงอ้นได้ไหมไอ้มินชงอ้นไอ้มินชงอ้นก็กูสับอันชงอ้นสังเนี่ยไอ้เกย์อะไรเจ๊เต้สลบยืนกันเลยเกย์มินบกวดบาลตัวเด้เฮ้ยเนี่ยกล้าก็เลยละอ้อละอ้อนะเกย์มินใบเจ๊ตามอายุอ่ะมินอุยดับผมมุ้ยอุยดับผมบ้วนพายมุ้ยนังอุยมาพายใบพร้อมประกาศอุยเก่าสับตายมันตัวเลยตาพักตีอะไรพวกไอ้เมื่อกี้มันจ้างยังชงไว้ละงูเลยจ้ะความบาดต้นใจแผลมันจะเอาอย่าไปหนีอันนี้เอ๊ะไหวพักจังไงทำไมพักหมันจ้ะไหวจ้ะจับไงได้ไหวไม่ให้พักประบายหายนะหายนะผมมาดองมาเรื่องมาสายพักช่วยหลอกคนนี้จะสามร้อยทอดนะก็มันนั่นมาเชื่อมตะกอเลยไอ้ยืนสู้หรอคือไหนทำไมเนี่ยมันกูมีกันไอ้เนี่ยกอกคนนี้ปุ๊บมายืนสู้อะไรยืนสู้มึงอันนี่มาเถอะไอ้เนี่ยไงตอนนี้ไอ้เนี่ยกล้าไหมไงไอ้เนี่ยไอ้มันจะทำไรเดี๋ยวไอ้เหลือวะน่ะนั่งพักซีบะยืนยิ้มได้ไหมไอ้นั่งแต่วิจังให้ไอ้มันจะไอ้วิพองไอ้นั่งเล็กไรใหญ่ใหญ่มัวเครื่องมัวตัวเดินใหญ่จัดจัดแล้วชูลูกเล็กเดียวมัวให้วิพองแผลน่ะดังห้องเยอะไอ้กูจังนะมาในใหญ่ก็เพื่อจะรักษาแบบมีได้ฮะคือตัวแจ่นนี่อันแต่จังไอ้ไปทำเตอร์ทรัวอันคงตัวแจ่นตาละยืนอันใหญ่เรื่องไอ้ฮะต่อมาพักไอ้อันแต่มาดังไอ้ก็หันร้อมอ่ะจังไอ้เนื้ออันเนี่ยพักต่อชนะสมาธิให้จัดบอดมูดใจมันพักเจ้าดาพักอันนี้ง่ายยันเล็บรู้จ้ะไอ้บ่อนี่ด้วยอ่อนตั้งหน้ามอเฮ้ยไว้ชกพักไอ้เมื่อชิมมากระโน้แบบซีมาเพลิดเพลินชกพักไอ้อันชกพักไปชกพักอันสมานี่ยอดเตี้ยเฮ้ยไว้เตี้ยเด้อเฮ้ยกุยซีชิมด้วยแปดยังมออันไม่มัวมาปวดไอ้เป็นยังไงจะลาอ่ะตาเตี้ยทำไรไอ้เตี้ยทำไรอันเจ้าวะนะก็อยู่ไปกินสายตั้งหนอมอจะเตี้ยทำไรจะเตี้ยมันโลกาเอ้ยเพลิดเพลินแต่เจี๊ยนะโกนแล้วก็มอมสโตกมันปากกาตีไทยเฮ้ยปากกาไอ้ที่เอาเวียมช่วยกันช่วยกูขยำไม่ได้กัดเฮ้ยแล้วหาอือละบองมาเฮ้ยก็ได้ตั้งไงโจโรนะเออบองเฮ้ยไทยไทยไทยมาเฮ้ยขมุยชอบปีอวยอะไรแล้วนั่งพิษะดักไงกลางไงนั่งละบองไอ้บองไอ้ที่ช่วยกัดยอมไปยอมไอ้เจ้าจุกนั่งนอนพะองเนี่ยก้นกับมอมแต่มวยพองตกยูไปไทยมวยก้นพนาเก้ก้นาตะซีเรื่องแม่นอ่าไงเนี่ยแล้วยมเพียบจับมาโฮปไอ้ยมกระทะดักอาดตกมาตกมาลอยหามีปากกองเป็นไอ้ละบองนะมีนปากกองอาดทมว่าบองไอ้ไอ้จำยี่ขี้เลยมวยตะลองไอ้ที่ไอ้ยำยี่ไหมโอ้จังตะลองมาแล้วนัดมาเว้ยไอ้ถ้าบ้านละบองไอ้เองมองมวยบองไอ้สั้นมวนตะลองตั้งเรื่องนะเอาไอ้ก้อนเอ้ยไม่เอาอ่ะเอ้ยมันเนี่ยส่วนเนี่ยเอ้ยมวยส่วนไอ้บ้องกูนักเรียนมาเนี่ยเรียบๆๆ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 ๆ
ไอ้มารวมรวมมันสบายระบอบประกาศสบายบ่ไอ้จองสบายไอ้ตนจักตุการอมติไอ้ទៅน้องสกลจิตคลัวคลาวภีให้พวกลูกมุ่นยิงจวบสาจวบชีมสาบ่าๆยลยลតែក៏វាមិនដល់ថ្នាក់រួមអីឈួតចង់ដែរយើងឲ្យគេយល់ទេគាត់ចូលចិត្តសុបាយបងគាត់ចូលចិត្តសុបាយតែអ៊ំលោកឯងចាក់ទូរស័ព្ទរួមបន្ទប់ទឹកទៅក៏ប្រកាន់នៃត្រឡងគាត់រឿងទុនមាត់ហើយគាត់ចាំទេទុនមាត់ហើយខ្ញុំទេទៅប្រាប់ខ្ញុំបងវាចាកាន់បងវាត្រូវជាធំបាទធំធំខ្ញុំមកនេះគាត់ថាជាអង្គុយឲ្យដឹងលឺក្នុងនាមខ្ញុំជាអ៊ំតែប៉ុណ្្នឹងទេណាបាទហើយលើចែគាត់ថាលបងដឹងលឺបាទតែតាមផ្លូវការហ្មងតោះឡើយចង់ថាកំងមហូបហ្នឹងដាក់មានបកងមានអីចឹងមកទៀតហើយម៉ែអើយមកទៀតហើយមានអីហ្នឹងអើបងអើយចូលរួមណែមិនអីអឺតិតហើយតាកំងទីហាន់កែតាណា
tư chắc thiên phụng tao đây đăng mỏng đăng ấy giúp láng đếch ọt bàn thầy giốt hó hó ra ra ta bồn á ơi prap thiên phụng ơi cho nó hó viêng thầy anh mẹ anh cuốn nê việc khôi bị lạ tư mình chờ nà mình chờ anh anh nhập xa đã ấy chứ xa thầy ấy phụng anh tay chạp tầm rầy chạp tầm rầy tầm rầy ตลองอ่ะภูมิตลองไอ้จะโบนอ่ะบริษัทสายเงียบเนี่ยจะแบบภูมิจับปานจับปานนะเราเย้เย้ได้อันละโบนละการงานพักการงานเราตลองไอ้เย้ไอ้เย้มาเนี่ยโอเคยมกิดโยโอเคในเต้าตักซีเมียนเดียดวงทำไมมีแต่ละเขาเนี่ยเอาไว้ฮะเอาไว้ไม่เอาโยตักซีทำไมต่อไงเลยไงก็เลยเต้าอ่ะเท่เยี่ยมเอาเตียนอะไรเอ้ยยังไม่ยมมันในที่วันจันทร์บุกาโกนละบ้องจูลเมนยมตัวต้องยัยก่อนเต้ากรบไปมาเดินยังยัยเรื่องยังไงยมเชิญมือยัยท่าแช่ไม่เนี่ยพูดยังไงแล้วเชี่ยทอดเชี่ยทอดรถแพร่จะยอให้ทอดไปเกิดใหม่เชี่ยทอดเชี่ยทอดยอยอละบ้องเฮงบ้องเฮงเฮงนะเชี่ยทอดเฮงจนอาจารย์ซอยยังนั้นมาทอดให้มาโป้ยยกาบ้านขึ้นมาหน้าเชี่ยมือยาเลยมาโป้กระกาบ้านบอกตายเอ้ยก็อาบึ้บัตรจะได้ยอโลกรันโลกเออยอไปได้ยอราดมาได้โลกราดีนี่มวยอาบึ้ปีอายาบึ้อะไรอมกลมยอผู้ดัดดีทอดจนตะกบาลเลยบัตรคืนเลยอันนี้อายเยอะมือคอไปได้อันยอเด็กมวยอาบึ้จะได้ยอยอเฮงไอ้เกไอ้นาอมไซไอ้นาบนนาไอ้โนยอมืออะไรอะไรยอบนนาบ้านไหนอะไรสมัยได้ยอบนนาไปเก็บมายกกาคนยมอันยอดมืออะไรอย่างนั้นบ่ายกุมเจเจยมบ่ายมันสลับอันจะอมไงครับกับมันปู่อันกุมเถื่อนเข้ามาไปกากาคนยมมาบูมอันดังอันก็อันการขึ้นบริปัตน์มาอันก็ตัดมวยนะบ่าวนะอันก็จะมาบ่าวกุมเถื่อนดังดังสบายดังดังดังอาการได้อมตัดมวยเจ็บไปบ้างสมรองเครียดจังแต่ไงคราวยาบ่ายจะจ่ายกับอันเอ้ยกาบ่ายอันเดนะตึงอ้อมบ่ายอันบ่ายอันสลับอันเถื่อนเถื่อนตึงมีนพักมันซีมาหาอันนี้ไงอันมันซาเช่นมาอันนี้ประหลาดตื่นอ๋อไปอ่ามาไงพี่ไงต้องตึงมารองนี่เวทุนไหนสะอาดนักตุ้มรองไงแล้วเยอะต่อไปก็กาโกนเยอะบ่ให้ก็อากัดเสกกวนรองนี่บ้องจังกวนสว่างพี่จะวังไว้บ้องไอ้เจี๋ยมือกวนติดจังตาจังเตยชนะกวนตาจังมาตาจังบัดเพย์ป่ะไงกาโยมกึดะเจี๋ยออนไลน์กรวยมุ้ยบัดเพย์มาโอเคตาจังตาจังมวยไอ้เหมือนเนี่ยไอ้ยังไงฟูมิงตันะมาเลี้ยงมวยไอ้เนี่ยลือทางมือครบแค่นั่งงามิงไอ้เมื่อนั่งจังเตี้ยปนานได้ยังมามือมวยไอ้บิดาเอ็มจัดล้อจะมวยขัวซาขยมนั่งงาบานไอ้มามัดมาโคเจ๊เจ๊เล็กไอ้ตอนจังกับบานเราบอชงานยังกูนักเทินแต่วิ่งได้นักยมนี่ฮะยมนี่ยมลือทาตังงนเกาหนังเคลียนตะประเดตะประได้เคลียนเคลียนใส่เคเคลียนหอบนี่หอบนู่นยายร่มใส่กับหอบได้นะมิงไม่จับมวยไงนั่งบาดไอ้หอบมันหอบจานออกปีก็ในกูแม่เคลียนจานเคลียนจานหอบจานไปลูกยมอดดังไม่ได้มิงจานตายเยอะนั่งปูหอบปูหอบมันก็มิงไอ้มาต้นตะหอบจะแข็งมวยที่นั่นนี่ไอ้เนี่ยโจเล็กขณะครูสมัลสิจานฉลังกูต้องจับชิดคูสเมอร์มีอันเต้นแม่มาไหนให้ใส่กินนั่งเออเนี่ยเนี่ยสลับมวนเพลิงมวนยกมันยกมันยมเยอะซับนะยกมันยมเยอะซับทาเมียนเตะแบบบอสหนึ่งเตะแบบซอจีเซซอเมาโยพลายโชยกมวนโยไอ้มาเอายมมาจ้ำจำปัญญาอกลาไอ้มีโยมาพญาไอ้นั่งเคยมวยไอ้ไปเคลียร์นั่งจำปัญญาเรียบร้อยเซซอไอ้เตจิดาไอไอ้เกมิ่งนั่งอาพลอยมวนสลับมวนนั่งไงแหน่โอ้ยให้พลอยพองสลับพองจมยกพลอยตั้งปีเมาเมิงอาน่ะสอลับประดังติงเก็บหาไอ้มานั่งไงโอ้ยงานนั่งเมิงเนี่ยอาตกหอบตานะมวยจ้าแน่ๆก็มาเอาคณีเอียนเอาคณีหอบตะโคกไว้นะจ้าเอาจันเมิง
ข่าซาโก้มีบ้านเตาเป็ดกุ๊บไข่เลยยำเตาเลยขวานอากรมเจ้านะเตามันโดนสกปรกไอ้ตอนเปรย์ไปเรียกกรมไอ้ไปกู้ธนาเปรย์ได้ยังเปิดเศร้านะจ้าแน่แน่มิงแผลนะตกไปไปหูพองเลยจ้าจ้ามิงยำไปคนยำบ้านแต่ใจแค่นี้จัดดอกไข่ไอ้หูตักโดมหูหัวจีโกนสะอาดนะจ้ายำหูนะตามจ้าจ้าเตาอัดเข้าไปมาเลยแล้วนะจ้ามิงบ้านไอ้มิงโยมแบบพญาเตียนจ้าอุ้ยมิงต้อยจัดละอ่อนแม่นะเต็งสลับมวนให้นางเพลมวนพญาวงานเจ้ามันต่อจังนะสี่มวยเปลี่ยนแล้วสอบไปเฉลยตายตลาดจัวบ้านนั่งติ๊กติ๊กไปทำไปเมื่อโกติ๊กติ๊กไปทำตารอยนห้อขังขังไหวใหญ่ยกสายมองอาชกูดเลยมาเจองบอดโกไอ้ไอ้เกี้ยน้องมาไว้อ่ะไม่มีต่อยมาเล่นจับไงแต่ก็ชกรอบอ่านจมูกอ่าบูมมาเรื่องกินก็รอบอ่านวิ่งที่เมื่อกี้ขย่มอัดได้มิ้งต่อยวิ่งเอาโยตามจมอลขย่มชมเอาโยโยกำรามเอาวิ่งจะโยบุญนานะกาโกนเก้ไอ้กาโกนเก้ปักชอปกทมปกทมใจเก้ไม่เอาปากกาสำคัญนะทอดละอ่าเมื่อเวลออสำคัญทอดบานจะเอินทอดจะเอินปันใจมาจะเอินนั่งโยบานมาปอเอ้ยโยบานมาจะเอินโยสมานมาจะเอินปอมันมาทักแกจัดมันมันจะรวมไปรวมแต่มิงต้อยเราไปจังยังมือบานซับอ่ะมือจุดหน้าอัดจบเรื่องจุดแต่ปรุงกูไปทอดเลยยังจะยังไอ้บัดยังไอ้มือต้องอ้อเคยต่ำนึงไอ้ทอดยังต่ำนึงทอดมือต่ำนึงไปซ้ำอ่ะมือปรุงก็ทอดจุดหน้ามือดาวพัดพลิงมือจุดกลางจะจบแต่ก็ไอ้ก็ทอดได้มืออ่ะมือไปทอดตรังจังจุดการทอดอัดจบไปดาวจบใส่ยึดอ่ะหมอกใส่ยึดนี่ไปรอจะรอจังเถอะใส่เกินน้องมิงต้อยไอ้เอ้ยปูสไลด์จะอ้ออ่ะยังไอ้มาอะไรโยสลับมวนเมามวยปนานหน่อยให้นังเพลมวนใช่ไงอ่ะกระจังซาปนังยังจำไอ้ยูเปยยังเสียหายซาปนังไอ้เนี่ยเปลี่ยนปนังถอยเลยถอยเลยเนี่ยไอ้เกิดอะไรที่ซาปนฮะซาปนคุณไปได้ยังมันบกกอละนะเปลี่ยนไอ้เครื่องชมไปได้ชมคำดาวปีนาไปได้มาหัดจังหวะไอ้เยิ้งไปได้เยิ้งปนเยิ้งไปสิกระไรยังฮะไอ้เตยูเป่งยูเป่งตกชะมันตกหัดตกได้หัดตกได้ไอ้เตยูเป่งหนักมวยเหลือมวยเหลืออ่ะจุ่มจุ่มเฮ้ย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 ลูกอ้อยลูกไม่ต้องสำหรับปะปนไม่ต้องให้มาปนซัวซามไหมซามไหมวิซีต่างอ้อแบบตัวไอ้ปะได้ยะซัวปะปนแบบตกเถอะไอ้ตุ๊กตักจะรู้อ่ะตาไล่อันจะยอมมาปะปวดทมปะปันมาไอ้เหิงเพลยมอนมาสระมอนไปได้จัดไปพุ่นกันได้ยิ่มมันยอลแฮดพาลอาปุ๊กกับแปลกๆปันได้สีเจ้าไปเด้อ่ะเด้บอกไอ้ปะปวดปวดทมเคลียนยิ่มยิ่มทาตุ๊กตาปันโกนยิ่มทาสีมวยเตี้ยเตอร์สีมวยเตี้ยเตอร์ยอมเคลียปวดทมพองในเคลียเคลียนเกย์เรียกบอกไอ้ดึงปีใช่ไหมไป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 เออตรอกอ่ะมอยุลุยខ្ញុំហ៎យុលុយខ្ញុំហ៎យុលុយគេហ៎យុលុយយុលាយុលុយចឹងនឹងគេនិយាយអីគេចាអីមករកដឹងសាច់រឿងគេទេហ៎បងចេះទេមិញនឹងមិញតយនឹងពូស្លៃគាត់យកស្លាប់មួនមួយផ្លូវមួនមួយមកឲ្យខ្ញុំខ្ញុំថាទុកស្លាប់ឲ្យប្តីហូបផ្លូវដល់ពេលទុកទៅហូបទៅវាអត់ចែកអត់សមវាអត់សមទៀតអត់សមអត់សមនិយាយលបងអីអត់សមរហូតទៅរហូតเรื่องไอ้ก็ไวเกชเชลชาตัวนี้ไวเกนะตัวน้องไวเกเนาะเราเตะไปแบบปวดทบที่ไรบอกไอ้เจ็บเพราะนี่ครูนบอกไอ้กัดไม่ถึงตัวใหญ่เข้มย้อยแต่ยุติธรรมจำนะนั่งตรงแง่เงาะเป๊กตรายตรายครูนไอ้จะให้แบงค์ไม่เด้มิงอัดตอนดังเลยยมเนี่ยเบนยมเนี่ยนี่เบนยมเนี่ยแต่เราไปใบบาคันเดือดสาวเชลชาอ่ะเรื่องติ้งตัวเวคังสบายจนเล่าอ่ะแง่เงาะจะทั้งบานดอยใจอ่ะแล้วกรมพักก็มันเติมมือเกี้ยมองโอนภูมิก็มันเติมมือเกี้ยอากาศไล่ลวดสระก็มันเติมมือเกี้ยแล้วจังตัวนึงนะไอ้เจ้าตัวนะแปะไม่อยากกลัวแต่ต่ำเละจัดต่ำเละกับนัดเจสรอบตามเกี้ยคลั่งก้มอ้างกับครูนเองมีเกี้ยท้องจึงเกี้ยคลั่งแต่เยิ้งโยเตอร์แต่เยิ้งอากาศเต้นะแล้วเจสเตอร์ทายยมคอก็คอจ่อยมซีมเกิดประเดยปันตายสำหรับเกี้ยเนี่ยจัดคางนั่งเกี้ยแม่ตุ้ยประปนเนี่ยนะไอ้เกดเซ็งกดเซ็งไอ้กลมตามตารำครูนไอ้เป๊ะแม่เออไปมารอเบนยังเป็นมั้งนะ
ลายไก่ยืมไก่จะรักนางตาเจ๊สลายแบบปุ่นตามปัดขยมโยมอนักขณีปวดทอมแกหาทางจันโกนนักคลีนบอกนักแล้วแจ๊เจ้ากรมอ้อยลุงนี่จะสลายไอ้ยอดเตี้ยเว้นเตอร์จมโตแล้วท่าย่อมเชี่ยวชาญใช่ไหมตกท่าย่อมโทข้อสมโตปนอ่ะเราบอกสมโตอ่อนเราไม่สมโตปนสมโตปุ๊บมาซาจุ่มงื้อวิ่งไม่จุ่มงื้อชกคังใช่ไหมนะโอ้จังไงชื่อเดียร์อันจังไอ้ติ๊กคังชื่อเดียร์อันนั้นอันน่ะเราดังสกปิ้วก็ซอยหม่องดาวดาวตัดดับกะโหลกซอยเคลียร์กันนะตัดกะโหลกซะบอกกันไปจะได้กันยูบกันกำปิธีเดี๋ยวไปยืนแฉส้มเจงเออเพียไม่ถอยยังนั่งจอดดันดันดันคนเดียวยกมาสามย้ายกันเองคือคนดีเด่นถ้าอีกแฟนทีมันเห็นเดาอังก็เจ็บไม่ทำไม่เต็มสมเด็จกันนั่งดาวรถท่าเมื่อบกเมื่อได้เจออักกรอกหลังให้ฟังว่าสุดท้ายเขาจะเริ่มขั้นการเรียนต้นตำมาไอ้ไอ้ชะลายยังไม่ประดิษฐ์ดาวมันลาสลาไอ้ไอ้ยังไม่จำลบลับสัมผีมาดังท่าไอ้เป็นเอ็นหายอาจอมันจะลาไอ้เป็นจังไรลูกมาได้ไปใจไอ้ที่ใส่หาหายดังเอ็นนะอันสลาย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 นะจอมสลับใจดอนเปลี่ยนไปมองจังไรเอ็ดริงตราจะมาเรียกอะไรกันยังนะจะไปไอ้ปานสอบรุมจับมาหอบจมูกฉันอาวุธการเชื่อรบจบจับเองนะให้จะรบจบเห็นลูกหลานทั้งทีสกุลจ้าบัดได้เอ้ยเอ้ยเอ้ยตังหายตังหายเหรอมาบอดตังหายอะไรกบเตอร์กบเตอร์ต้นเจี๊ยบเอามันต้นเจี๊ยบแต่ก็น้อยใจยกเตายกมาจนเลยจะกลัวมาหอบจ้าอะไรคืนแทนเอ้ยไปหาจีฮอตแต่ดังบอกบ้าบ้าสมเจนเอ้ยมาทำงานที่ไกลส่งสมเด็จพระกรมดาวตราคุณยุติปีคือในเนี่ยแปดสิบพันนี่แบบเจียงท่าสมังโอนจองคือเตียงเนียงรอลเปยมเตียงออมจากจำเรียงเจียงลวงล้อมยันไรสำเล็กเปียกไรบ่อตั้งสูงโอนเชียก็ลำดอกกระใบพนมสาวบอดบอกจ้าส้ม
ชมเรียบสู้บ้องมาบ้านนี้มาสมเชิงมาแคทที่ไกลมาจ้าสมเชิงจ้าไม่อันดักสเมนโอ้จ้าชมเรียบสู้ป๊บเอาก็ยังไม่ได้ทราบไหมที่ในนิสสุพรรณนี้ชมสควอลยูไฮให้ก็จะดาราในคณะดวงจัดชมได้ชมจัดอ๋อคุณโอนดาวจมเรียงกายไปกายยังเป็นจัดนะสำคัญหนึ่งปอลคุยให้รู้เรียนชมจัดนะมันได้มาตัวละแล้วนั่งแต่แบบมือสำรอกดูยังชมเหมือนก็ได้ชมพอโอนก่อนเตียนนั่งนะใช่เมื่อเท่าดูเชียร์บองสกี้ชวนเชียงใช่ยังไม่ตัวจะก่อเอาสิเนาะเราเรื่องแสลเรื่องตำนั่งมันตำนายเนี่ยบาดตอดเสียดิเนี่ยบาดบาซาปอดตมีนแต่ละคือโจตมีรูปบาดมาโจร่วมมือกรรมชิมเจลต้าในขนมแวะนี้คือดำเราเอาบาดรักคือโจตมีรูปเจริญเรื่องปฏิกอบที่การนี้ในขนมใบเนี่ยโยมมาเนี่ยบาดใช่ตกอากาศจูนเอื้อเนาะบ้องเนาะจ้าแม่เราโยมเจริญเรายกไอบีจีจะยกขย่มขย่มยกสกี้สัปดาห์นี้คือบานจะยกบองเบียจีจ้าให้บองเบียจีบานจะยกบองสกี้จ้าดิฉันเลยนี่ส่งเอาจมูกยังบองสุพรรณนี้ดักวิญญาณแซ่จูนดอลปุกกอดแตงปีช่างบองเบียจีเพื่อไอ้กับบ้านได้ไงนี่จีสุดหรือเปล่าจ้าในนี้ขย่มจังเอาบีไอจีเพื่อตรับขย่มจ้าขย่มเพื่อที่แย่โอ้นะให้จะเรียงบัดแย่จ้าไอ้ IBG เตรียมบัดแย่อาหารบ่าจ้าอัลลอฮ์สัญญาจ้าในแวะคร้าวหนึ่งบ้านเคยบองบีไอจีจ้ามันตรมแต่มีทอมปันนังเต้จ้าคือทากดหนึ่งบัญชีในบัดแย่ชิมวยหนึ่งบองสกีจ้าปัจจัยและในปีการวิธีส่งอนุญาตสำหรับมวยเพลสันจ้าดักวิญญาณจูนดอลบองบีไอจีขยมเทวจิยะจับจับรับเฮียเลี้ยมชุบเอาท่าควงลงเลี้ยมชุบเอาท่าควงตรงสาวยรีขนมมงองกุยเลบาวอาอีเนียมชมวเขาทาขวังตรงหัวสาวยรีขนมมงองกุยเลบาวอาอีไม่แน่จะอดสมจะทอดตัวเลรึดมทมอสีบานโบนยดมมาดมมาโอ้ยสมสกอร์แจ่มผมมาแจ่มชิริงผมมาแจ่มชิริงอ่ะใช่ใช่ผมมาแจ่มชิริงอ่ะแล้วผมมาแบบจ้องจ้องไอ้ไปโจลไอ้ลุกโรลเอาไอ้แต่อะไรที่จะไอ้ชิริงมองต่อไอ้ชิริงยิงฮัลโหลอย่าแม่นเลยยืนเปลี่ยนท่าจากควันตุ้งYeah!
เอาขโมยใส่เอาปันตุใช่แล้วมันนั่งคือเออบานดักยีซาจุนดอลบองเบียจีหนึ่งบองสกีใช่แล้วแล้วดอลเวนบองโปรใช่เอาจำดักเลยได้ไหมใช่แล้วบองไซเดี๋ยวจำไซโอเคเอาจำดักเอาจำเธอตามยงไปยังนะบ้าแล้วยงเสียเจ้เอาเธอโดยจีมันปูทมยงยังไงไปบักกอลขนาดนี้บักงอได้ยังอ่ะสรุปสรุปแล้วสมเพลงที่มั้งบัดเนี่ยใช่ทำบาร์เก็บมองเฮรบายาอนาไม่มีเอ้ยไม่มีสาเย่ไอ้มาระเว้ยไอ้มาระเว้ยไอ้มาระเว้ยมันตลกตกชาชาเดียดในใจใจเนี่ยมามันดึงติดหูไปหูไปลาไปรอบไปหายนาปันใจแต่สรองนั้นหยอดปีเนี่ยปีเนี่ยเอาชนปีเนี่ยมันปั้นอาเป้เลยเสกเอ้ยเสกก่อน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 สำคัญเอาแต่บ้านพามปันนั่งชมก่อนเอ้ยไปเยอะมันก็ไปอ่อนเอ้ยมันวิ่งอันจังจ้าพอยังโดยจีเออไอจังยังอ่อนงี้ด้วยแท้มันปัจจัยเห็นจ้ามันอาจอะไรเชียร์ทางเอานิซาโชว์ไปขอยบอลถึงจังได้เอาการได้เห็นนี่เห็นอ่อนแล้วเห็นเฟอร์อ่อนยมได้คลายผิงก้าไปจังอันไหนสมาร์จ้าจ้าเคยแท้มีเยสานในขนมสัปดาห์นี้คือสมาร์คเนียบ่าวคนตอนตลาดกันอยู่ตรงปีรุกบ่าจังไปบริเวณนี้ยังอ่ะสมรังที่สั้นแต่เราจะไปจุ่มเนื้อเทียนส่งเอาเออจ้ะเนี่ยดักหมองกันนะบ้องจังอ่ะจ้ะก็ตาไงนี่นักสังสารนักสังสารนะจังตากอดไปน้ำมาจุกยมตั้งน้องอ๋อบ้องอ้นสำรันยุ่งเช็ดเมียบังเอ้ยบ้องเมื่ออันทางเอาไปมุกไม่มาเอาไปกล่าวมันเล่นเรื่องมึงเงี้ยมึงมุกเอาเนี่ยเฮ้ยเล่นเรื่องนะเรื่องว่ามันโกนมันเข้าบองสลันเอานั่นน่ะองก็สลันบองนั่นน่ะสลันจังพักมุกให้เว้ยตาปนไม่กลับมุกมาดองไอ้นะเอ้ยนะเออจะลำเออบองบำนำบังเออ
bà mình sờ lạnh phải chân cài anh ôn nhau chạm niềm khó nhây sờ lạnh bà ôn mình sờ lạnh phải chân cài anh ôn chạm niềm khó nhây bà sân mình prom bà sân mình prom giờ bọn thơm đây ออพี่ใส่บองใส่ไอ้เลื้อหาผมอาเลยบองจังเยอะเรียบกาสั้นมาแล้วบองโจดันดังออนเต้จังเอาบองโจดันดังออนรึจ้ามาแล้วบองไปจูบปามักรบออนสั้นเต้แล้วมาออนนอนนะออนออนเมียนมักฟองนั่นเมียนตะปาเมียนตะปาหาปาออนมาจูบบองหาปาโอ้จังบองจะปราบปาบองสั้นน่ะจ้าบองก็ต้องปราบได้เฮ้ยสับไงนี่ไอ้เนี่ยมาวีไอตั้งวีไอบ้านขึ้นนี่จะมวยหนังยืงเมาเนี่ยขย่มวีสกอนเต้สกอนเต้วีล้างแต่เออวีไอเนี่ยจ้องยายไทยยืงตั้งปีเนี้ยสะอาดบาดตีจ้าให้ปาปาก็บ้านโกงยังมองโดยชาเวียไม่ไม่ไม่หลอกก้อนไม่โอ้ยก้อนปืนก้อนปืนโอ้ยก้อนปืนน่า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 เธอก้อนเนี่ยน่าเธอก้อนเนี่ยน่าเธอเลยจังคนไหนเมียนยังไอ้เมานั่นโดยเมียนตะบกปอดโกงจังไอ้เก้จังไอ้เก้จังจังไอ้เนี่ยก้อนจังบ้านกับไอ้ทำไมอ๋อจังคนไหนจังติ้งไดโนเสาร์โอ้ยนุ่งเสื้อยืมมาจากไอซีกันอ๋อจังมาดังไอ้คนไอ้จังติ้งอะโกนลาตุ้ยตู้บ้าจังคนไอ้จังติ้งมาโตวู้ตาวไอ้เนื้อปีกล็อกโง่เนื้อปีกล็อกเออเนื้อปีกล็อกรวยเอาไอ้เนื้อเคยเนาะอ๋อเนื้อเคยไงกันนั่งเอวีไอ้จะเติมวัดมนบานไหนเนาะอ๋อมนบานขย่มเอวีไอ้จะจะจองปงสระงูตักตังไงเอาตลบมือมาไอ้งูตักเอียนแน่กะเอาตลบมือหมักคนไอ้งูตักตั้งไงแล้วคนไอ้จองตลบมือเนี่ยน่ะจองลบมือจองบานประปวนโอ้คนไอ้เนี่ยเขมรนะก้อนตัวมันอยู่กับปมวยชั้นนำนะก้อนปมวยเชิมค่ะกะกามค่ะก็อาแล้วก้นเป็นยุคเป็นเรียงมันไอ้เต้จับปุกตะสไลด์จนดังเอาอาแล้วสไลด์ก้นเนี่ยนะแบบปุกมาจับปุกตะเมื่อยสไลด์ก้นสไลด์ก้นปุกเกียสไลด์ก้นปุกเกียหัวไปเอาวิ่งอาเต้อมเกียอัดตาเต้อัดไปก้นอัดบัดขาดมันเนี่ยนั่งมันเนี่ยนั่งบัดบัดโดยทางมองอัดบัดโดยกดปมน้อมอะต้องห้ามไหมโดยทางปมบ้าគាត់ដូចគាត់មានកូនស្រី1ដាក់ខាងច្រើនគាត់មានកូនស្រី1អាឡាញ់ញ៉ាញ់ចង់ខោជើងអូទៅទៅជូនទៅជូនទៅជីកប៉ាល់ហោះជូនកូនទៅអូទៅទៅទៅកូនទៅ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 ចាំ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 អើទៅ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 ពូចពងវងតកូលរបស់យើងមិនដែលណាទៅប្រព្រឹត្តខុសរំលងទឹកចិត្តរបស់ចាស់ទុំទេណាកូនប៉ុន្តែកូនអត់មានបានរំលងអ្វីខុសទេកូនណាចាស់អត់ទេប៉ាណាហើយចុះឪពុកមិនបំបិតសិទ្ធកូនទេសំខាន់ឲ្យតកូនគោរពប្របីនេះរឿងដែលល្អគឺកូនបានមកប្រាប់ឪពុកឪពុកមិនប្រកាន់កូនទេតើអ្នកដែលស្រឡាញ់កូននោះជាណាដែរទៅគឺបងស៊ីនឹងណាអូអាយប៉ុងអូเดี๋ยวซับมึงอ๋อยังสิโอ้เอาขมิงนะเนี่ยเอาต้มมาคางสันเตายังฟื้นตามลมน้อมระเบียบปอบกันนะมาเนี่ยสันมาโกนโกนเนี่ยปงปกมันเซาชิปิงจัดเนี่ยคำล้อนี่ตีมันจังปกเนี่ยคำล้อนี่มีประวัติมันล้อปกดังหายคือโจชัดลุยมวนลุยเตียเกเนี่ยสกเนี่ยพงเนี่ยเช่นตะมินกันสีมวยเอาไว้นะไทยតែពេលគាត់មានប្រពន្ធទៅគាត់ឈប់លួចមន់លួចទាគេណាពុកណាទេឪពុកមិនព្រមទេព្រោះធ្លាប់ផឹកស៊ីជាមួយគ្នាធ្លាប់ហៅពួកម៉ាក់ទៅវិញទៅមកបើកាលណាបានជាកូនប្រសាររបស់ឪពុកនោះគឺថាមិនគោរពឪពុកទេពុកមិនព្រមទេញ៉ាំគោរពមិនជឿទេចាឥឡូវឯងមិនជឿអ
ai mà ao ai mình chưa đặt mặt cái mà bao nhiêu mình cướp à lúc chấm xuống con say được bao chấm sân con mèo bột cha rồi viên tất xí nữa ở rương sanh hai chỉ mới được con nữa ta rương với dạng mạch đai con ban xí chỉ mới đâu chưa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  đâu cha ban chưa chật kia hai tay mình toàn luôn pran ban nó hả đâu gặp tia sanh đấy tê nơi tê bon luôn pran chẳng ban chụp kia chẳng tê bon ngay coi chật kia đâu hả con say mèo bột bột mình là con mới con tăng pin mà đai con rồi bao tăng pin mà đai rồi bao con làm tơ tăng pin mà đai con rồi bao bột mình niên do bột bột trong tê tê khai kiệt phương pháp con à lâu sọc chất lượng ăn chất xin đi cho mẹ tết tần lòng bát nó hơi ô khôn hai tần lòng để bàn nè mình bạc căn ở dương mà anh mới dương treo trang tính hai nữa tại cầm đơn thằng nữa cầm vô cầm núm đi cầm túc tôi ngày cái đó nữa ờ tì mẹ nói bởi chất dương rô ác nếp màn hát nó mà bà bà phun dương đó bà phun dương quá mà nó mẹ mai giáp đâu ô khôn hai bà ô khôn chà khuyên thay nực xâm rập sắp ra đi chà cứ bật chìa bì xe men chà đại xa bàn lục ở bục chà chôn mọc không ôi của bạn nông cam bì thi tiết lục ta đọc bao chương chà hỏi có bàn bằng ca nơi ở vầy đài play play chà bà trong cái đó lục hữu miên bà ca xong thay em đọc con chà bò cam bì thi tiết lục ta đại bàn đặc nòm khiêm bát nâng chà mùi nâng mùi con bàn phà ni đà ra chà chà bà đồng bây ai mà bằng phà ôn สกอลต่อระดีดก็มาบัดมกปีกบาดบาดออกกุนนะให้กระสมจุนโพบางพระองค์ได้ตรวจสนาระดีนี้ให้นติตามเกหะทานกระสมประเสริฐโพเจสไรมงคลไปบารสอบหาภาษาสมการเมนดาลออกโลกครบครบคณีสมอคุณจ้าสมอคุณดอลเตะลูกตาจ้าบองได้แต่เราเกติโยไอเนียงขยมโจรวมกรุเปลให้อคุณดอลตัวตัวสีแต่อันพองให้สมอคุณดอลคางบองกรุเปลสมัยให้ปอนปอนคางโบราณจำให้จุนโปดอลบองปองตุสเนกจนไอกวาดมินสกปรกอ๋อกรุเปลจ้าสมอคุณอคุณจ้าเป็นนิพิการมาทีเตะลูกตาสมอันยันสมระมือเพลิดเพลิน